چلو اجمیر بگڑی بنانے چلو، چلو اجمیر بگڑی بنانے چلو، خواجہ کو دکھڑا سنانے چلو، چلو خواجہ کو دکھڑا سنانے چلو، چلو اجمیر بگڑی بنانے چلو، چلو اجمیر بگڑی بنانے چلو، خواجہ کو دکھڑا سنانے چلو، چلو خواجہ کو دکھڑا سنانے چلو۔ حور و ملک بھی عرش و بری سے کرنے زیارت آتے ہیں۔ حور و ملک بھی عرش و بری سے کرنے زیارت آتے ہیں۔ لاکھوں سوالی خواجہ کے در پہ اپنا مرادی پاتے ہیں۔ اپنا سویا نصیباں جگانے چلو، چلو سویا نصیباں جگانے چلو، خواجہ کو دکھڑا سنانے چلو، چلو خواجہ کو دکھڑا سنانے چلو، چلو اجمیر بگڑی بنانے چلو، چلو اجمیر بگڑی بنانے چلو، خواجہ کو دکھڑا سنانے چلو۔ چشتی نگر میں خواجہ پیا نے کھول دیا ہے مے خانہ۔ چشتی نگر میں خواجہ پیا نے کھول دیا ہے مے خانہ۔ خواجہ پیا نے اپنے ہاتھ سے بانٹ رہا ہے پیمانہ۔ خواجہ پیا نے اپنے ہاتھ سے بانٹ رہا ہے پیمانہ۔ جام وحدت پیاسے بجھانے چلو، چلو وحدت پیاسے بجھانے چلو، خواجہ کو دکھڑا سنانے چلو، چلو خواجہ کو دکھڑا سنانے چلو، چلو اجمیر بگڑی بنانے چلو، چلو اجمیر بگڑی بنانے چلو، خواجہ کو دکھڑا سنانے چلو۔ ہندوستاں میں خواجہ پیا نے دین نبی پھیلایا ہے۔ ہندوستاں میں خواجہ پیا نے دین نبی پھیلایا ہے۔ راہ خدا میں مرنا اور جینا خواجہ ہمیں سکھلایا ہے۔ راہ خدا میں مرنا اور جینا خواجہ ہمیں سکھلایا ہے۔ نام خواجہ پہ تن من لٹانے چلو، نام خواجہ پہ تن من لٹانے چلو، خواجہ کو دکھڑا سنانے چلو، چلو خواجہ کو دکھڑا سنانے چلو، چلو اجمیر بگڑی بنانے چلو، خواجہ کو دکھڑا سنانے چلو۔ সবাই সমাজ বলি মারহাবা। এ পর্যায়ে আজকের মাহফিলের সম্মানিত বিশেষ বক্তা, সবাই উচ্চ আওয়াজে বলুন মারহাবা, মারহাবা। উদ্বোধক মহোদয় সৈদুলপাড়া বাইতুল, সবাই উচ্চ আওয়াজে বলুন মারহাবা। উপস্থিত সৈদুলপাড়া ইসলামী হাটের পশ্চিম পার্শ্বস্থ দক্ষিণ পাহাড়তলী 1 নম্বর ওয়ার্ড, হাটহাজারী থানার আল্লামা গাজী শেরে বাংলা রহমতুল্লাহ আলাইহি স্মৃতি সংসদের ব্যবস্থাপনায় পবিত্র ঈদে মিলাদুন্নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মাহফিল ফাতেহায়ে ইয়াজদাহম উপলক্ষে গাউসুল আজম পীরানে পীর দস্তগীরের পবিত্র উরসে পাক, সাথে ইমাম গাজী শেরে বাংলা রহমতুল্লাহ আলাইহির বার্ষিক উরসে পাককে উপলক্ষ বানিয়ে 17তম বারের মতন আজিমুশ্শান ঐতিহাসিক সুন্নি সম্মেলন বায়তুন্নূর জামে মসজিদ সংলগ্ন ময়দানে অনুষ্ঠিত হতে যাচ্ছে। আজকের এই আজিমুশ্শান মাহফিলের সম্মানিত সদরে গরামি আল্লামা গাজী শেরে বাংলা রহমতুল্লাহ আলাইহি হাটহাজারী দরবার শরীফের সুযোগ্য সাজ্জাদা নশীন আওলাদে ইমাম শেরে বাংলা আলহাজ আল্লামা সৈয়দ মুহাম্মদ আমিনুল হক আল কাদেরী মাদ্দা জিল্লুহুল আলী, আজকের মাহফিলের সম্মানিত প্রধান ওয়ায়েজ, মুজাহিদে মিল্লাত, মুনাজিরে মিল্লাত, আন্তর্জাতিক খ্যাতিসম্পন্ন আলেমে দ্বীন, খলিফায়ে দরবারে আলা হযরত, পীরে তরিকত, রাহবরে শরীয়ত, আঞ্জুমানে রজবিয়া নূরিয়া ট্রাস্ট বাংলাদেশের সুযোগ্য চেয়ারম্যান, আহলে সুন্নাত ওয়াল জামাত বাংলাদেশের সুযোগ্য মহাসচিব, মুজাহিদে মিল্লাত, সুন্নিয়তের অতন্দ্র প্রহরী, আল্লামা নূরী সাহেব হুজুর কেবলা মাদ্দা জিল্লুহুল আলী, আজকের মাহফিলের রৌনক পশ্চিম গহিরা ইউনুস সুফিয়া চৌধুরী উচ্চ বিদ্যালয়ের সম্মানিত হেড মাওলানা, বায়তুন নূর জামে মসজিদের সুযোগ্য খতিবে মুকাররম, মুজাহিদে মিল্লাত, সুন্নিয়তের অতন্দ্র প্রহরী জনাব মোহাম্মদ বিলাল উদ্দিন সিদ্দিকী মাদ্দা জিল্লুহুল আলী, আজকের মাহফিলের যিনি উদ্বোধক, বায়তুন নূর তালিমুল কোরআন একাডেমির সুযোগ্য তত্ত্বাবধায়ক জনাব মৌলানা সোহেল মোহাম্মদ নোমান মাদ্দা জিল্লুহুল আলী, মঞ্চে তশরিফ ফরমা আমার স্নেহধন্য ছোট ভাই উদীয়মান তরুণ ওয়ায়েজ হাফেজ মোহাম্মদ লোকমান আনসারী মাদ্দা জিল্লুহুল আলী, মঞ্চ ভরপুর মুক্তাদর, মুশতাহর, মুস্তানদ ওলামায়ে কেরাম, সমাবেশে আমার পিতৃতুল্য বাবারা, নওজোয়ান ভাইরা, ছাত্র ভাইরা, পর্দার অন্তরালে না জানি কত আমার মা বোনরা, মুনিদের দরবারে শুকরিয়া আদায় করছি, যারাই আজকে এই মাহফিলের কনভেনার হয়ে আতাউর রসুল হিন্দল ওলি খাজা গরিবে নওয়াজের জীবনী আলোচনার ব্যবস্থাপনা দিয়ে দিলেন। যেই মুনিব মাওলা আজকের এই গাজী শেরে বাংলা স্মৃতি সংসদের আহ্বানে আমার মতন একজন নালায়েক গুনেগারকে আসার বসার তৌফিক, যোগ্যতা, সুযোগটুকু দিলেন, ওই মুনিব মাওলার শুকরিয়া আদায়ার্থে আমার হয়ে একবার বলুন আলহামদুলিল্লাহ। আপনাদের শুকরিয়া আদায় করছি, যারা আজকে মিলাদ খতম করে দিলেন, আল্লামা নুরী শাহ হুজুরের তকরিরও শুনে ফেলেছেন। আমি এখানে কি আর অন্তরে গায়ে করতে পারবো? কথা বলতে হবে। পারবো? পারবো না। তারপরেও আয়াত যখন তেলাওয়াত করেছি, আমি যতটুকু বুঝেছি অতটুকু আমি চেষ্টা করব আপনাদের সম্মুখে উপস্থাপনায় আনতে। আপনারা কি শুনতে রাজি? হাতে হাতে ফেরত বললেন, হাত তুলুন তো। আমরা অনেক চেষ্টা করেছি আপনাদের একদম হাটহাজারী মেইন স্টেশনে এমনে এমনে হলেও লাইন একটা পড়ে থাকে। নুরী সাহেব হুজুর থাকতে চলে আসতে চেষ্টা করেছিলাম, পারলাম না। তবে তকদিরও লাগে। এখানে হাসান রেজা নুরী সাহেব হুজুর না। আমাদের মূল লক্ষ্য হলো ঈদে মিলাদে মোস্তফা। ঠিক না বেঠিক? বাবার, একটু মনোযোগ দিয়ে উত্তর দিতে হবে। তো মাহমুদাবাদ, এটা কি নন্দীরহাট না? ইসলামিয়া হাট। এখানে না আসলেও তো মাইকের আওয়াজ তো আপনারা পাচ্ছেন। ওয়াজ তো আর নতুন করে করার কিছু আছে? কোন আলেমে নতুন ওয়াজ করতে পারবে? সিটারগিরি করবে। নতুন ওয়াজ বলতে নাই। আল্লাহর কোরআন তো, হাদিস তো, আল্লাহ যা বলেছেন, নবী যা গেয়েছেন। সুবহানাল্লাহ বলেন। এগুলো আমরা শুধু নাড়াচাড়া করি যে মানুষের মনের মধ্যে দোলনা দিয়ে তুলে দেওয়ার ক্ষমতা। আর আধুনিক যুগ আমাদেরকে এত এগিয়ে দিছেন, আর বুঝি না সেটা বলা যাবে না। কারণ ফার্সি বলেন, উর্দু বলেন, ইংরেজি বলেন, বেঙ্গলি বলেন, সব ভাষায় তর্জমা হয়ে গেছে। সুবহানাল্লাহ বলবেন। তো আমার সাথে একটু কথা বলবেন, নির্দিষ্ট সময় 12টার কাঁটায় মাহফিল শেষ হয়ে যাবে। এই টাইমের ভিতরে আমি সব গুছাই নেওয়ার চেষ্টা করব। আপনারা কি সহযোগিতা করবেন? এবার কে কে চলে যাবেন, হাত তুলুন তো। আল্লাহ কবুল করুক। আসুন বাবারা, আমাকে একটি বিষয়বস্তু দেওয়া আছে, ভারত উপমহাদেশে ইসলাম প্রচারে খাজা গরিবে নওয়াজ। বন্ধুরা বাবারা, সন্তান যদি জন্ম হয়, বাবার মায়ের দিকে দেখতে হয়, ঠিক কি না? খানদান বড় সম্পদ না ছোট সম্পদ? বাপ যদি বোতল মারা হয়, ফোয়া কি অইবো? ইবে বিসিএস ক্যাডার, ইবে ডাক্তার ডিগ্রি, ইবে ডক্টরেট, ইবে মন্ত্রী মিনিস্টার। বন্ধুরে, এই কারণে বিশ্বের চরাচরে বাবা বাবার মতন হওয়া চাই, মা মার মতন হওয়া চাই। ফল দিয়ে বৃক্ষের পরিচয় হয়। উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। বাপ যদি বোতল মারা হয়, ফোয়া অইবো দে বোতলি। মা যদি অরিরে কিলেন নয়, মাইফোয়া অরি মারিবো, ঠিক না বেঠিক? আর একখানা বড় করি হন না। বন্ধুরে, আমার খাজা গরিবে নওয়াজ, বাবার নাম খাজা গিয়াসুদ্দিন, মায়ের নাম উম্মুল ওয়ারাক, মাহে নূর বিবি। বড় করি হন না সুবহান। আর্টিস্ট গরিবার সময় নাই বাবা, ভূমিকা হইবার সময়। এই কারণে একটু সরাসরি নেমে গেলাম। আমার মা বোনরা যারা হাসান রেজার বক্তব্য শোনার জন্য অপেক্ষায়, খাবার বন্ধ করে দেন, টিভির পর্দা বন্ধ করে দেন, অ্যান্ড্রয়েড মোবাইল স্বামী, ভাসুর, শ্বশুর, দেবর, সন্তান কেড়ে নিয়ে নেন। একটি সময়ের, একটি কালের, একটি ক্ষণের জন্য ঘর থেকে মেহমান নওয়াজি বন্ধ, খাবার দাবার বন্ধ, প্রেমের ধাক্কা দিয়ে আপনজন স্বজনদেরকে বের করে দিন। বন্ধু, কেন? মা বোনরা জিজ্ঞাসার জবাব দেবেন। আল্লামা গাজী শেরে বাংলা রহমতুল্লাহ আলাইহি স্মৃতি সংসদ বানায়ে নুহের কিস্তি তৈরি করে আজকের এই ইসলামিয়া হাটের পশ্চিমে দক্ষিণ পাহাড়তলীর এই হাটহাজারী থানার বাইতুন নূর জামে মসজিদের পাশে লাগাই দিলেন। উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। আরো জোরে। কার মন চাইবে না? মুক্তির পথ সবাই চায় কি চায় না? বাঁচার জন্য সবাই চায় কি চায় না? কোনো কেউ কি উড়ি ফুড়ি আগুনত ফইত্তো চায় না? আজকে বাঁচার জন্য গাজী শেরে বাংলা স্মৃতি সংসদ, যে গাজী দ্বীনে মিল্লাত খন্দিকার জমিনকে লালে লাল বানিয়ে দিলেন, মাথা ফেটে চৌচির করে দিলেন, সারা বিশ্বকে তাক লাগাই দিলেন। ইয়া নবী সালাম, মুস্তফা জানে রহমতের ধ্বনি শিখাইলেন। উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। বাবা, যে ক্লিয়ার নয় তো জুড়তে লাগবে, আর একখানা ক্লিয়ার করো। আঁর কণ্ঠ ধরা গেছে, ইনস্ট্রুমেন্ট বেগ্গিন আছে, আলহামদুলিল্লাহ। আর ফোঁয়াত দিতে হাবিল মিক্কে, এতবার হন কা ফরে। সালাতুন ইয়া شاہ بے کس نوازی کن تو بھی بچہ رس۔ سازی کنم، مریض درد و عصیانم، اغثنی یا رسول الله، سارا دنیا۔ میسر ہو اگر سیر مدینہ، تو دکھلاؤں گا آقا کو یہ سینہ۔ سلام۔ بحق خواجہ عثمان ہارون، مدد کن یا معین الدین چشتی، صلاۃ یا۔ আসুন বাবারা, যেই গাজীয়ে দ্বীনে মিল্লাত খন্দিকার জমিনকে লালে লাল বানায়, মা ফাতেমার দুগ্ধ পান করে পুনঃ জিন্দেগি লাভ করে সুন্নি জনতার ঈমান তাজা করে দিলেন, ঠিক কি না? আঁডা যাইজ্জে মনে অয় না? শুকরের সেজদা দিয়েরে ফরি তাইলে হক আদা গরি ন ফারিবেন। আঁরার রোজাইন্না ফল, আঁরা এবাদতি গরিবার ক্ষমতা নাই। মাওলা রে, যিবা খিজির আলাইহিস সালাতু ওয়াস সালামর লই ফত্যেক দিন মোলাকাত গরিত থাইক্তো, এইল্লা জাত ইবা আঁরো গাজী শেরে বাংলা হাটহাজারীর ময়দানত জন্ম লই শুলই। ঠিক না বেঠিক? তো অনরা আঁরো যে মানুষর দিকে বড় তকদিরওয়ালা আর কেউ অইত ফারিবো না। আরো বাতিল ফিরকা অকল এতিন গরি চাইয়ে দে ফাইজ্জে না? ফারিবো ফাল্লার না? সুন্নি অল এহনো বাঁচি আছে না নাই? আর যুনে এক অইতে ন দের, আল্লাহ তারারে হেদায়েত গরক। আর নইলে আল্লাহ নাস্তা নাবুদ গরি দক। আমিন হন না। সুন্নিয়ত ইয়ান কি আরো কিনা জিনিস ন, ইজারা দিয়ে ন। আঁই গইজ্জুম, তুই গরিত ফাইত্তে না, আঁই গইল্লে বেগরম ফরিবো। তোঁয়ার দাঁতর মাছ ন আঁরা। আঁরো নেতা অইলদি আঁরো সরকারে মুস্তফা, আঁরো প্রিয় সর্দারে মুস্তফা, আঁরা ইবার অনুসরণ অনুকরণ। চাই না, নেতা অইলদে আমার নেতা মানে অন্য নেতার মতন নেতা ন। ইবা আঁরো নেতা, ইবা যিবার লই হনো তুলনা নাই, সুবহানাল্লাহ। তারা বহুত কেউ যদি নেতা, আল্লাহ আঁরারে কবুল গরো। যারা বইন্নে বই যন গই, আর হতক্ষণ বাদে ফেডর ভুক লাইবো, ভাতর রেডি রাইবো, তাইচ্ছুন। এডে ভাতর ফলর অভাব নাই। মাহফিলত যুনরে বইতে দেইক্কুম বেগ্গুন কি? নবীর ফল। যুন ফরদি আই বইবো বেগ্গুন কির ফল? তো ভাতর টাইমে যাইলে যাবি গই। তুই বলে ঘুম যা গই। আরামর বিছানাত শুই থাহ গই। আর কি আই বইতে যাবি? ঠিক না? আঁই মনে মনে নিদ্রা আসে না, নবী সাহেব ফোন করতাম চাইলাম আঁই। মাহফিল যদি আর কোনো থাকতো ন যাইতো। ইবে রোজ জিল্লা ছিঁড়ি ফেলার মাইনষে, আঁরার তো তিন্ন গরি গরম ফরের, উফায় নাই। এ দাম বাড়াই দে হনে, সুন্নি মুলই অলে। এ দাম বাড়াই দে হনে, সুন্নি ফির অলে। আসান না জানে গুতে গুতে ন গইল্লি, আঁরাত্তে হষ্ট ফন ন অইতো। ঠিক না? আল্লাহ, ইয়া উগ্গা সাইডে বলে দিন, আমার ছোট ভাই। যিবা আঁর বাফর আতর শাগরিদ, আঁর আতত্তুন মানুষ অইয়ে। আলহামদুলিল্লাহ হন। এইল্লা হনোদিন চিন্তা ন গরি। এইল্লা মানুষ যাইরে ফেরত চলে, বুঝি নাই। আগামী এক বছরর ভিতরে দৌড় দিবার হনো জাগা নাই। তো অনরা দোয়া গরিবেন না? টিয়া টুয়া ন থাইলে আনিলা হন। টিয়া দন ফরিবো আঁর এতিমর লাই। আঁরারে দরদ দন মানা। আতিলে দরদর দরকার নাই। আর কি হই, দরদ ন দিবাল্লা হত অভিনয় গরি। তো দরদ তলা থাকি ন ফারি। গলার তলে অই যার। ইতারা আঁরারে সাহায্য গইল্লে, বেজুরে রাজি। এরা ফাম দি রাই। রাজি জুইতে আছে। ইয়া, বাড়ি যাবে না ব্যবসা? সালাতুন ইয়া। বন্ধুরা আমার, একটু করে ইঙ্গিত দিলাম, হকটুকু আদায় করলাম। মানুষের শুকর না করলে খোদার শুকর আদায় হবে না, ঠিক না? গাজীয়ে দ্বীনে মিল্লাত, সুন্নি আলেমরা গরু, মহিষ, ছাগল প্রতি বছরে 12ই রজব নিয়ে পুরা করে দিল। গাজীয়ে দ্বীনে মিল্লাতের হক আদায় শেষ হবে না। উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। এই জন্য বন্ধুরা, বাবারা, ভাইরা আমার, আমার খাজা গরিবে নওয়াজরে আমরা ঢাকে নিয়ে আসি, গাজী আপনাদের ঘরে মার সামনে বই নানার দিনে গম মারলি মজা নাই বলে হন না? কি গাজী দিন মানে কি আর ওর কিছু না? ইবা হন না? আরো 8000, ঠিক না বেঠিক? এতল্লাই বন্ধু অল বাপ অল। শুধু গাজী শেরে বাংলা লই ওয়াজ গইল্লে রাইত যাইবো, দিন আইবো, দিন যাইবো, রাইত আইবো। ইবা অইলদে হক্কানি সুন্নিয়তর ইমাম, যিবা আঁর নবীর প্রেমত নিজরে বেগ্গিন কোরবান গরি দি, কুদরতর নিয়ামত বেগ্গিন তালাশ গরি লইয়্যে, বড় গরি হন না সুবহান। শেষর দিকে চেষ্টা গইজ্জুম বাবা, একটু সামনে অগ্রসর অই হক্কান আদায় গরি। হযরতে হুজুর খাজা গরিবে নওয়াজ অনেক কথা কেটে রেখে মার বাবার কথা একটু নোক্তাচুনি করতে গেলাম। ও মা, ও আঁর বাপ অল, যারা আঁর ওয়াজ উনতে লাইগ্গুন, বুই গুণে রোয়া, মা গুণে ফোয়া, বুই গুণে রোয়া, মা গুণে ফোয়া। মারে, মার মতন মা যদি অয়, ফোয়া হনোদিন নষ্ট অই ন ফারে, ঠিক না বেঠিক? বাফর মতন বাফ অইলে অন্যায় গরইন্যা ফোয়া অই ন ফারে। আঁর ফোয়া এক্কা চোরর, আঁর ফোয়া এক্কা ডাকাইতর, আঁর ফোয়া এক্কা জেনা গরের, আঁর ফোয়া এক্কা চাঁদাবাজর, আঁর ফোয়া এক্কা আঁরে ন মানের। নিশ্চিত আঁরা মা বাফর ভিতর এই কসুরিয়ান আছিল, আঁরা আঁরার মা বাফ ন মানি, ইয়াতোবা মানিলে হনো স্বার্থ ঢুকাই দি, এতল্লাই আঁর ফোয়া কেন আবার এইল্লা অইত্তারে? এতল্লাই আঁর গাউসে পাক পীরানে পীর দস্তগীর, আঁর খাজা গরিবে নওয়াজ, তারার মোনাকেবর ভিতর তিন্নান শর্ত দিয়ে। বন্ধুরে, নবীর দরজা বন্ধ, অলির দরজা খোলা। কিয়ামত পর্যন্ত অলি আল্লাহর আগমন অইবো, নবী আগমন বন্ধ অইয়্যে। কারণ আল্লাহর কোরআনে গাই দিয়ে, ما كان محمد أبا أحد من رجالكم ولكن رسول الله وخاتم النبيين। আমার নবীও বলে দিলেন, أنا خاتم النبي لا نبي بعدي। আমি শেষ নবী, আমার পরে আর কোনো নবী আসবে? উচ্চ আওয়াজ দিয়ে বলুন না সুবহানাল্লাহ। মনোযোগ, আমি প্রশ্ন করবো কিন্তু, ওয়াজ বুঝিয়েরে কি শিখতে লাগবে? এতে কিন্তু খবর আছে। এতল্লা জোয়ান অকল বেশি গরি, বুড়ো ন। জোয়ান অকল অ্যাটেনশন। হানাঘুষি ন গইজ্জুম, টুক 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 হতা ন হইয়ুম। সময়ও কম। 1 ঘন্টার ভিতর 5 ঘন্টার ওয়াজ আইন পড়িব। আমিন হন। একটু করে ইঙ্গিত দিয়ে দিলাম। মার বাবা হযরত খাজা গিয়াসউদ্দিন, মা উম্মুল ওয়ারা মাহে নূর বিবি, নিজের কাছে বিদ্যা অর্জন ছিল, طلب العلم فريضة على كل مسلم ومسلمة। মুসলমানর মাইয়াফোয়া অক আর মরদফোয়া অক, এলম অর্জন গরন ফরজ। হদ্দুর? মাস্টার ডিগ্রি ন, ডক্টরেট ডিগ্রি ন, যেদ্দুর দ্বারাই ঈমান ইসলাম সম্পর্কে বুঝা যায়। বড় গরি হন না সুবহান। কলেমা আছে না নাই? নামাজ আছে না নাই? রোজা আছে না নাই? হজ যাকাত আছে না নাই? গোসলর নিয়ম আছে না নাই? উজুর নিয়ম আছে না নাই? এগিন ফরজ মুসলমানর প্রত্যেক মাইয়াফোয়া মরদফোয়া। কিন্তু বড় দুঃখর, গত পরশু উগ্গা স্ট্যাটাস দেদ্দে, উগ্গা মাইয়াফোয়াত্তে ফুছার লদ্দে আসরর নামাজ হ রাকাত। মাইয়াফোয়া হদ্দে আঁই ন, আঁর মাও ন জানে। হতা হইলে বাঁচিবে। তোঁয়ার তো দুঃখ পড়িব। স্ট্যাটাস বলে হতা হইলে মাইনষে জানে তোঁয়ার কেন? ওয়াজ করতে আগে বড় মানুষ হবে তো। সালাতুন ইয়া বুঝতে হষ্ট না হনো? সরাসরি উম্মুল ওয়ারা মায়ে নূর বিবি, খাজা গরিবে নওয়াজ, যেত্তে 17 হইতে 19 বছর বয়সে চলে গেলেন, হঠাৎ করে খাজা গিয়াসউদ্দিন ইন্তেকাল বরণ করলেন। তার পূর্বর কথা হলো, খাজা গিয়াসউদ্দিন একজন আলেমে দ্বীন, কামেল ওলি। সুবহানাল্লাহ। এই কারণে ওলি জন্ম দেওয়া কঠিন নয়। মাত্র প্রথম তিনটি শর্ত মেনে নিলে আপনিও ওলির দপ্তরে নাম লেখাইতে পারবেন। মনে হন না? মনে হন না? দুরুবা দুনিয়ার জিন্দেগি হলে কি দিবেন? ইয়াল কুকুরর মতন কাম হচ্ছেন। মরলে আতির মতন মরিবেন। আতি মরলে দাঁত দি মরে, ঠিক না বেঠিক? আর এক্কানা বড় গরি হন। এতল্লা আঁর জোয়ান ভাই অক্কল, গত লকডাউনত 8 লাখর ঊর্ধ্বে মানুষ গিয়ে গই দে, একবারে ডর ন ডর ফানলার। অনর ডইক্যা জোয়ান ন, আঁই গুরা গুরা ফোয়ালর 1000-র ঊর্ধ্বে শুধু আঁই আসান দে যাত্তে কবরস্থানত ফইয্যন্ত যাইয়েরে জানাজার নামাজ ফরান ফইজ্যে দে। বাপ ন আইয়ে ফুতর জানাজাত, ফুত ন আইয়ে বাফর জানাজাত। নাউজুবিল্লাহ ন হইবেন? এতান বাহাদুরি কিল্লা গরর? অভ্যুত্থান ঘট্যে না ন ঘটে? ন ঘটে ফানলার? মনত আছে না? একদিন আগে কেত্তে খবর আছিল না? দাজি আছে না? বাঘর বর হ বছর? ইত্তুন বর্তমান সরকারত্তুন শিক্ষা লন দরকার আছে না নাই? গত সরকারে শিখাই না ন শিখাই? বন্ধুরা, লোভ, হিংসা, অহংকার, এই তিন্নান জিনিস যার ভিতর থাইবো, ভিক্ষার তান লই দুরন ফরিবো। ইতার জীবনত কোনোদিন উন্নতি সাধন ন অইবো। ইবা মুসলমান, হিন্দু, বুদ্ধ, খ্রিস্টান, যেই অইবো, হয়ান জিনিস। 1 নাম্বার কি? লোভ। 1 নাম্বার কি? লোভে পাপ, পাপে মৃত্যু। দ্বিতীয় নাম্বার হিংসা। الحسد كصدإ الحديد। লোয়ারে যেরহমে জং আইলে খাই ফেলায়, অনুরূপভাবে পৃথিবীর জগতত যত ইবাদত আল্লাহর দরবারত কবুল অইয়ে, এগিন বেয়াগ্গিন হিংসার কারণে খাই ফেলায়। ঠিক না বেঠিক? আর অহংকার তো আর হন ন ফরের, ফতনর মূল নমরুদ, হামান, সাদ্দাদ, বখতে নসর, আর অনরার ইসলামিয়া আটর এই পশ্চিম পাশত বউত জমিদার, বিলর মালিক, ইয়ে শহীদুল পাড়া না? শহীদুল পাড়া, বিল্ডিংর মালিক, সম্পদর মালিক, নেতৃত্বর মালিক, আছে না? গিয়ে গই না, জঙ্গ ফরিবো না? یہی دنیا مسافر ہے، وہی آخر ٹھکانہ، کوئی آگے روانہ ہے، کوئی پیچھے روانہ۔ ঠিক না বেঠিক? বন্ধুরা, খবরদার, খবরদার, গান লই লোভ হিংসা অহংকার ন বাজাইয়ন। অ মা, মা বইন অক্কল, আঁই ফুসিয়ালার বউ, আঁই বড় সুন্দরী মাইফুয়া, ওরে তুই হাইল্যা মাইফুয়া, বানাইয়ে দে হাইল্যা ইবা আল্লায়, সুন্দর বানাইয়ে দে আল্লায়, সম্পদ দিয়ে দে আল্লায়, জামাই মারের দে আল্লায়, জামাই বাঁচার দে আল্লায়। অ মা, অ বইন, আঁর ঘরর দুয়ারত বউত সমত বউত মাইফুয়া অক্কল ভিক্ষা গরিবার লাই, অ মা, অখান আঁরে এক মুঠ খানা দঅ, আঁরে এক মুঠ ভাত দঅ, ফোয়াছা লই উয়াস হাঁস থাকির। খোদার কসম, এখনো আঁর ঘরর মধ্যে ড্রেসিং টেবিলত যাই, হনো গোসল গাসল ছাড়া স্বাভাবিক প্রসাধনী ফরাই দিলে, আঁর ঘরর বউত বউত সুন্দরী মাইফুয়া অক্কল ঘরত ভিক্ষা গইত্তো আইদ্দে, আছে না নাই? অ মা বইন, একবার মনে মনে একিন গরিবেন, এতাল্লাই মুসলমানর ফরজ নৈতিক দায়িত্ব, এশারর নামাজর ফর অইল দুই রাকাত শুকুরর নামাজ ফরন, আল্লাহ আঁরে আঁধা ন বানস, আঁরে বেরো ন বানস, আঁরে লেঙ্গা ন বানস, পঞ্চ ইন্দ্রিয় দিয়স, আত ঠেং ভাঙা ন বানস, নাক উগ্গা বন্ধ ন বানস, আল্লাহ আঁরে যিন দিয়স, মনিবত্তুন শুকরিয়া আদা গরির, বড় গরি হঅ না সুবহান। একবার ফরিলে লাভ অইবো না? দুই রাকাত সূরা ফাতিহা, সূরা ইখলাস দিয়েরে, ফত্যেক দিন এশারর নামাজর ফরে, বেয়াক্কিন শেষ গরিয়েরে, চারগো সেজদা আল্লাহর দরবারত দিবেন, 15 দিনর ভিতরে হইত ফারিবেন, অনর তকদির ফরিবর্তন দিয়েন। ইনশাআল্লাহ। সময় এত না দে হই ফেলাই দিলি না? হুজুর, অলি আল্লাহ কেন অইত ফারিবো? 1 নাম্বার, হ নাম্বার? 1 নাম্বার। মিছা হতা ছাড়ি দন ফরিবো। কি ছাড়ন ফরিবো? ফাইজ্জুম না? আজিয়া ইনশাআল্লাহ ন হইবেন? মিছা হতা এক মাস আনি ন হই চন। যদি মজা ন লাগে, বাঁচি ন ফারন, এক মাস বাদে। আর এক মাসর ভিতরে যদি মজা ফাই ফেলন, হ্যাঁ? আর ন ছাড়িবেন। ঠিক আছে না? 1 নাম্বার শর্ত, আরো বড় গরি, মিছা হতা আজিয়াত্তুন, ইনশাআল্লাহ। মনত থাইবো না? দ্বিতীয় নাম্বার, ফেরত ভুক লাগি দে, বেগ্গুনত্তুন ইটা থামো তাই বাবা। মনত ঢুকন। দ্বিতীয় নাম্বার, আরামত্তুন ফেট্টো মুক্ত গইজ্জুম। কিয়ত্তুন? আরাম বুঝি দন ফরিবো না? সুদ আছে না নাই? ঘুষ আছে না নাই? ফরিয়ার খেতত্তুন বাইয়ন তুলি, মরিচ তুলি, কুইশ্যাল তুলি, চুরি গরি হন আছে না নাই? আত ফাঁচ 14, দুই আনা 14, আছে না নাই? ঠাডারে বিজলিয়ে মাইজ্জে, লইত মাছ উগ্গো, অনর ওইল মাছ উগ্গো বড় চাই উইট্টে, তাড়াতাড়ি লই মুচরি যন গই, আছে না নাই? ভাইয়ত্তুন লই দি 1 ঘন্টা, লেক্কি দি 5 ঘন্টা, আছে না নাই? বইন, ও বইন, দিলি দে ন দিলি আঁরার বাড়িত আর ন আইস। বইনত্তে ক্ষমতা নাই, সম্পদ বেগ্গিন রাখি গিয়ে গই। কিন্তু বইন ইবা ক্যান্সারে মারা গিয়ে, ঠিক না বেঠিক? উগ্গো ইঞ্জেকশন মারি ন ফারে। ভাইয়ত্তো খবর নাই, ভাইফুতত্তো খবর নাই। অবুক, অবুক, অবুক। এরে এম্মে হক আদায় ন গরি, হকদারর হক হাই ফেলাই দে। ইবা অইবো দে খুনি হালিয়ে কিয়ামতর মাঠত জাহান্নামি। আর মাইয়াফুয়া ইবা যদি বদিন্না সম্পদ ন রই, তস্তি তস্তি মারা গিয়ে দে হয়, ই মাইয়াফুয়া অইবো দে আত্মাহুতি জাহান্নামি। বড় গরি হঅ না, নাউজুবিল্লাহ। ইয়া তারা হইবো দে, হুজুর আঁরারে হইতে পারে দে। বদিন্না দুই ভাগ। তুঁই মরদে ফাইয়্যো দে, এন্ডে তোঁয়াত্তে শান্তি নাই। আঁর মা বাফ হষ্ট গইজ্জে দে, বইন হিসাবে, ইতির হক ইন হাবেলে বেলে তোঁয়াত্তে এত মরিয়া গই। কি রে বা? আবার চাইতেও ন যায়, বউর লই সম্পর্ক নাই, ভাইফুতরেও ন চায়, নিজেও উগ্গো বিস্কিটর প্যাকেট লইয়েরে বউরে চাইতে ন যাও। তো তুই মকত আল্লাহ হাইবে কেনে? কিছু ফাইতে চাইলি? মাক্কানা বড় গরি হন না। ইতারা হতক্ষণ হতা আছান রে, যা আছে তো ওয়াজ বেশি বেশি কষ্ট করের। টাইম ন দন দাজি। ই ওয়াজ পাল্টা ফেলে দিয়া ওয়াজ। এনে আরা দিন এসকর ওয়াজ কাঁদায় ফায়দা কি? জগৎ খরচ আর দেখতে লাগুন না। আইয়ামে জাহিলিয়তর তো হার মানা। মরার হউয়া হবর নাই দি। নাউজুবিল্লাহি মিন জালিক। মরদফুয়া মরদফুয়ার হাছে আমানত ন। মাইয়াফুয়া মাইয়াফুয়ার হাছে আমানত ন। হন যুগত আঁরা বাস গরি? নাউজুবিল্লাহ ন হইবে? আঁর ইসলাম হরে গিয়ে। গিয়ে দি আল্লাহরে ডাকিবার লাই। এটা মারামারি গরি হক খুন গরি শেষ গরি দিল। নাউজুবিল্লাহ ন হইবে? ইয়ার নাম না ইসলাম? আয় হায়। আল্লাহ হেফাজত করুন। জগৎবাসীরা, প্রসঙ্গক্রমে 2 নম্বর কি বললাম? হারাম থেকে পেটটা মুক্ত করা। এ আমার মা বোনরা, বর্তমান যুগ সন্ধিক্ষণে গ্রামীণ ব্যাংকের সুদ প্রতি রন্ধ্রে রন্ধ্রে ছড়াই গেল, সয়লাব হয়ে গেল। এটা অমুসলমানদের চারুকলা। মুসলমানদের আওয়াজ যেন খোদা পর্যন্ত পৌঁছতে না পারে। আনাস ইবনে মালিকের রেওয়ায়াত, একটি শস্য দানা আপনার হাতের মধ্যে যদি থাকে হারামের, যতদিন ওই হারামের শস্য দানা থাকবে, অতদিন আল্লাহর দরবারে আপনার কোনো ইবাদত কবুল হবে না। নাউজুবিল্লাহ না হবে না? মনত থাইবো না? এবার সুদর ব্যবসা গরন গই, ঘুষর ব্যবসা আর কি আর বুঝতে যাইবো, ঠিক না? লইয়ন দে 1 ঘন্টা, দাবি গরি খাইতে লাগুন দে 5 ঘন্টা, ঠিক না বেঠিক? রাস্তা গরন, ইবা অইলদে সদকায়ে জারিয়া। আঁই আঁডিলে অইবো, তুই ন আঁডিলে চলিবো, নাউজুবিল্লাহ হন না। আর রাস্তা ইবা আরো তো অনর না। উগ্গো নেককার বান্দা যদি আঁডি গিয়ে, ইবা যদি বেহেস্ত ফায়, খোদার কসম কিয়ামতর মাঠত যার রাস্তা দি আঁডিয়েরে আমলনামা ভারী গইজ্জে, ওই রাস্তাওয়ালা ইবারও বেহেস্তত লই যাইবার লাই ফারিবো, বড় গরি হন সুবহান। শরম লাগা বাজি, আঁরা বিল্ডিং বান্দি, অনে নারে হতা হইতে, আঁরা বিল্ডিং বান্দি, কিন্তু এক্কান গাড়ি ঢুকিত ন ফারে। এই বিল্ডিংর হনো দাম আছে না? আঁরা উগ্গো রুগী লই বাইর ন ফারি। এই বিল্ডিংর হনো দাম আছে না? আঁরার ফুতর বউরে আঁরা আঁরা আনন ফরে, মাইনষে দেহের। দাম আছে না? আল্লাহর ওয়াস্তে। মানব সেবার মধ্যে ঝাঁপাই ফরো। কামিয়াবি নিশ্চিত অইবো। খাজা গরিবে নওয়াজ দিন দে, ইন এদ্দুর ন হইতাম বাবা। আল্লাহ আঁরারে বুঝিবার তৌফিক দান করো। অলি আল্লাহ অইবার লাই হোয়ান শর্ত হইলাম? তিন্নান। হোয়ান কি? 1 নাম্বার কি? মাইয়াফুয়া অলি অইত ন ফারে? রাবেয়া বসরি ইবা হন, মা ফাতেমা ইবা হন, উম্মে হাবিবা ইবা হন, মা আয়েশা সিদ্দিকা ইবা হন, উম্মুল খায়ের ফাতেমা ইবা হন। উন বেগ্গুন জগৎ বাছা অলি। মারে অনে বইনরে অনে অলি অইত ফারিবান। অনত্তুন এই তিন্নান শর্ত পালন গরন। মিছা হতা ন হইয়ুম। ইয়া, আতুরি আনা বাইট্টে, আঁর মা বইন অলর, ঠিক না? আতুরি কি লাম্বা না বাইট্টে? গোফন হতা লাইত ফারে না? আরেক্কানা বড় গরি হন না। গোফন হতা লাইত ন ফারে। এনে এক্কানা বেহোয়াশ অইলে ইট্টুস গরি হই দিয়ুম দে এহন, এতে হই দি ফেলাই। ঠিক না বেঠিক? আল্লাহ আঁরারে রক্ষা গরক। ইয়ান অইলদে নিয়ামত মাইয়াফোয়ার লাই। এতল্লাই নিজর জামাইও হুঁশিয়ার সাবধান। আফন বিবিরে বেশি মহব্বত গইত্তো যাই ভাইয়র হতা, ভাইয়র বউর হতা, গোফন হতা হই দে। একদিন সুযোগ ফাইলে ইয়ান দিয়েরে আঘাত গরে। ঠিক না বেঠিক? গত সপ্তাহর মধ্যে এক্কান সালিশ বইবার গেলাম, কারণ 18 বছর হাতে সভাপতির দায়িত্ব আছিল ক্লাবর। আতিক্কে সুযোগ ফাইয়ের, হুজুর রাইতর 12টা বাজে অনর লাইন আইস্যি। রাইতর 12টা বাজে তো ফোনে, আঁই তোরা বেক্কুন সামনে ব, ওই ইবারে কি হয় দে? আওয়াজ? Loud speaker. এহন শুরু গইজ্যি। এক পর্যায়ে যাই আতিক্কে ইবার জামাই মাইয়াফোয়া যিবার লই সালিশ অর, জামাইয়ে ফুরাতন গার্লফ্রেন্ড। কি ফ্রেন্ড? ইয়া গার্লফ্রেন্ড বাহাদুরি, ওরে তোর তো হউ আছে। ও যুবক, মারিল্লাই তুই এত্তা হর। চামড়া হড়ে যাইবো, আশানি হড়ে যাইবো, ডান্ডার বাড়িত ছুড়ে, তো হইত পারিবে না। হুঁশিয়ার সাবধান। আঁর ফোয়াক্কা যৌন রোগী, আঁর ফোয়াক্কা বিয়ে গইত্তো ন চার, আঁর ফোয়াক্কা স্বল্প বয়সর মধ্যে নষ্টামি। আল্লাহ আঁরারে সুবতর প্রতীক বানাক। আঁর ফরিদ হুজুর আইস্যে দে। আল্লাহ কবুল গরক। অনরা তো হষ্ট না হনো? 2-4 মিনিট কি গরি অনরা হষ্ট ফাইবেন না? চাই আঁরে গাইল দিন আবার। চেষ্টা গইজ্যি বাজি আমি। নুরি সাহেব হুজুর আঁরে হই দি। ইন হনো আজিয়া না, সপ্তাহ তিন্নান, চাইরগান, ফাঁচগান। ইবার দত লম ফরার রাতে শুধু হাইল্লে। আল্লাহ হায়াতে হিজরি দান গরক। আজি এই তারা বাঁচি আছে বুলি আঁরার চষা ঠিক চলের দে। ঠিক না? যেতুক্কুনে আজিয়া সুন্নিয়তর ভিতরে ফাটল গইজ্যে, বউত কেউ শরমে আইন ন ফারের। কি গইল্লাম? এহন ডাক ফরন মতো সামনে অগ্রসর অইবেন। আর নইলে ফিট্টে কি গিয়ে দেওয়ার অইলো। বাঁচিবার হনো উপায়? ফিরল গদি তো আইন ন ফারে। এইল্লে প্ল্যান প্রোগ্রাম অই যারগই। আল্লাহ আঁরারে বাঁচিবার তৌফিক দান গরক। আবার কার সামনে চলিয়েন না, এক্কানা লড়ি চলি বইয়ন। যারা বউত কেউ মনে গরেন দে, এডে জাগা নাই, আইন ন ফারে। এডে বউত জাগা আছে। আঁই তো কল্পনা ন গরি দূর মানুষ অইয়ুম। اللهم نازنین حضرت حق صدر بدر کائنات، نور چشم انبیاء، چشم و چراغ مہ توئی۔ اللهم وعلى آله. তিন্নার ভিতর হয়ান হইলাম? তৃতীয় নাম্বার। বন্ধুরে, পাঁচ ওয়াক্ত নামাজ যথাসময়ে আদায় করা হোক। সুবহানাল্লাহ। কয় ওয়াক্ত? ছয় ওয়াক্ত হয় নাই? নবীর লাই হয় ওয়াক্ত? নবীর লাই ছয় ওয়াক্ত। فتهجد به نافلة لك। সুবহানাল্লাহ বলেন না। নবীর লাই হয় ওয়াক্ত? আঁরার লাই হয় ওয়াক্ত? পাঁচ ওয়াক্ত নামাজ মুসলমানের মা বোনরা, বাবা ভাইরা, যথাসময়ে আদায় করলে, মিথ্যা ছেড়ে দিলে, হারাম থেকে পেটটা পুত পবিত্র রাখলে, নিশ্চিতভাবে মৃত্যুর পূর্বে আল্লাহর ওলিদের দফতরের মধ্যে তার নাম লেখা হয়ে যায়। আরো বাফ অক্কল ফাইজ্জুম না? ইনশাআল্লাহ হন না। ফাইত্তাম না? এডে কি কঠিনতা আছে না? টিয়া খরচা আছে না? বই ফরিলে বই ফরিবেন, তিয়াই ফরিলে তিয়াই ফরিবেন, শুই ফরিলে শুই ফরিবেন, যেইল্লে ফারন, এইল্লে গরি নামাজ আদায় গরন। ঠিক না? হয়ান শর্ত? মনত থাইবো না? খাজা গরিবে নওয়াজ, আমার হযরতে খাজা গিয়াসউদ্দিন এন্তেকাল বরণ করলেন। পার্শ্বস্থভাবে যুবকদের জন্য এলান করে দিতে হয়, না বললেও আবার থেকে যায়। বন্ধুরা, পৃথিবীর চরাচরে যুবক সম্প্রদায় বাফর বন্ধুরে, চাচা জেঠারে এইল্যা খেদমত গরের। বাফ থাইকতে কেন গইত্তো ফেরেশতা, তোরা হ। ফেরেশতারে সাক্ষী বানাই যে তোঁয়ার বন্দারে কি দঅন দরকার। আল্লায় ফেরেশতারে হদ্দে, ও মুনিব, বাফ যেত্তে গিয়ে গই, বাফর বন্ধুরে এইল্যা গরের, ইবারে তো বেহেশত দি ফেলন দরকার। ফেরেশতা তোরা সাক্ষী থাক, আঁর বন্দার গুনাহ মাফ গরি দিলাম, বেহেশত দান গরি দিলাম। বড় গরি হন সুবহান। উম্মে নোয়ারা মায়ে নূর বিবি যেইল্যা হই মার লয় হাঁদিয়েরে ফালন গইজ্জে। স্বল্প দিনর ভিতর হযরতে সাইয়েদনা ইব্রাহিম কুন্দুজি আলাইহির রহমা, যিবা ইবনুস সাবিল, ফথর মুসাফের, যিক্কে যায় ইক্কে যাইতো গই। আতিক্কে হড়িয়া যেত্তে ফরের, সূর্যর এমন ভাবে তেজ, দুঁইজ্জের বেলা যাইবার সমত, ও বাগান বাড়ি এনর ভিতর হনো কেউ আছো নি? আঁরে এক ঘুঁট ফানি হাবো না? সুবহানাল্লাহ। আঁরে কি হাবো? এক ঘুঁট ফানি হাবো। আতিক্কে খাজা গরিবে নওয়াজ মঈনুদ্দিন ফুল বাগানর গাছ সাফ গরেদ্দে। জি অবা, অনে হন, থিয়ন, থিয়ন, থিয়ন। আঁই আই। তাড়াতাড়ি বেগ্গিন ফেলাই দুঁরি যাই বাফর সইফিরাগান বাইর গইজ্জে, যিয়ানত এতদিন ন বই, বাফ মারা যানর ফরতে এতদিন ন বই, ইয়াত আঁরো ফোয়া অক্কল বাফর চেয়ারত ঠেঙর ঠেং দি বই। ঠিক না বেঠিক? আঁই শাহজাদা, আঁই গদির মালিক। ঠিক না? ইবা এরে খাজা গরিবে নওয়াজ মঈনুদ্দিন। বাফর সইফিরাত আঁই কেনে বইস্যুম? ইবা আঁর বাফর সকি ফিরা। ইয়ান বাইর গরি লইয়ে দে ওয়াদা ফালন গরের। হযরতে ইব্রাহিম কুন্দুজির লাই বাইর গরি দিয়ে, বড় গরি হন সুবহান। নিজর হঅর পাঞ্জাবির দামন দি ইয়ানরে বালু সাফ গরি দি। ইবা এনগরি চাই লই, কিরে, ফোয়া তো বড় আদবদার দে। এহন যেত্তে এই যুগত গরম বেশি ফইল্লে, ফানি থাইক্তো দে হন্ডে, মেডির তলে, ঢাকনা উরে, ঢাকনাগান তুলি দিলে ঠান্ডা ফানি, আছে না নাই? অবুক, অবুক, অবুক। যেত্তে ফানি লইবার লাগি গিয়ে, কিরে, আঁর মায়ে তো বুড়ো কেউরে দেইলে বাফ বানাই সাহায্য গইত্তো হইয়ে। আঁরো গরম বুঝি আছে দে না। বাফর গ্লাস তাড়াতাড়ি ধুই লই, আঙ্গুরর তোয়া বেড়া ঠাস গরি ধরি, ফনা আঙ্গুর এরে এমনে চিবি যেত্তে লই, ইবা তো ফানি হইন্নে ফাটি, ইবা কি হইন্নে? ফানি হইন্নে। এহন ফানির মজা আর ফ্রুটর রসর মজা কি এক বরাবর? অনেক সমত রস দিয়েরে ফিফাসা ন মরে, বরফ দিয়েরে ফিফাসা ন মরে, আবার লাগে, আবার লাগে। অনুরূপভাবে ইবা যেত্তে আত দিয়েরে টেবিলর চাই লই বেক্কিন ন হর, নিচুর মিক্কে বই বই ওজিফা ফরের। হসুর বেশা ভূষা ঠিক নাই। লুঙ্গি এক্কান ফইজ্জে। ঘামর জুপ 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 ঘামার। আতিক্কে দুঁরি আই, বাজান লন, গালত দঅর মতো, কিরে বা? আঁই তো তোঁয়াত্তে ফানি তোয়াই দি না। আঁই কি তোয়াই দি? ও বাফ অক্কল, জোয়ান অল শিখন। আঁই তোঁয়াত্তে ফানি তোয়াই দি না। আঙ্গুরর রস হাবাইতে লাইগ্গো। হুজুর, আঁর বাফ থাইক্তো, আঁর বাফরে ন হাবাইতাম না। ফানি দিলে তো আঁরত্তুন ফইসা হস্তা ন অর। আঁরো বাগান বাড়িত বউত আঙ্গুর। আঁর বাফর মতন লাইগ্গে দে। হদ্দে, হ্যাঁ, তোঁয়ার বাফ হন্ডে? আতিক্কে বেদ গরি হাঁদি দি, ইতুন এক্কান মসালা। হনো এতিম ফোয়া মাইয়াফোয়ার সামনে, হনো এতিম ফোয়া মাইয়াফোয়ার সামনে নিজর ফোয়ারে সোহাগ ন গইজ্জন। আতিক্কে এতিম মাইয়াফোয়া মরতফোয়ার চোট যদি লাগি যায়, আল্লাহ, আঁর তো বাফ আছিল দে না, আঁর বাফ অইলে এইল্লা গরি কেলা ন হাইতো না, আঁর বাফে আঁরে কিতিয়া ন দিতো না। আজিয়া বাফ হারা অই দে, আতিক্কে বেদ গরি দিয়ে হাঁদি। আঁর খাজা মঈনুদ্দিন, বড় গরি হন না সুবহান। অ ফুত, তুই এইল্লা হাঁদিলি কা? অ বাজান, আঁর বাফ মারা গিয়ে আজি এতদিন। বাগান বাড়ি ইয়ান অগত্য গরন ফরের। আঁই এগ্গুয়া এতিম ফোয়া। সাথে সাথে আত টানি দিয়ে, ও আল্লাহ, ফানিত হাবানি তো হাবানি, এতিম ফোয়ার হক এনা হাই ফেলাই। এই আঙ্গুরত্তুন ইবা বারে বেচিলে ইতে উগ্গুয়া টিঁয়া ফাইতো। ইবা তো আঁরে মেহমানদারি গরি ফেলাইয়ে। ও আল্লাহ, বাফ ছাড়া ফোয়ার যেত হক হাই ফেলাই। ও মনিব, ফোয়া ইবার আদব দেখি, ফোয়া ইবার চোগর ফানি দেখি, আঁত্তে ফেট ফুরের। আতিক্কা মাথার উতার দি যেত্তে সিনাত লই বাজাই। ও ফুত, আঁই তোরে কিছু দিবার নাই, মুসাফির মানুষ। এক্কান আড্ডির মতন, লোহার মতন শক্ত এক্কান রুটি আতিক্কা বাইর গরি দিয়ের, ও বা, উগ্গুয়া আওলাদে রসুল, চাঁদর মতন চেহারা, বড় গরি হন না সুবহান। ও ফুত, তোর আতিক্কা মারি ছিরি যাইবো। গালে টিবিয়েরে আরেক ফরিক্কা লদ্দিয়া, সুবহানাল্লাহ। গালে দি হামির বানাই তিন আঙ্গুল দি ধরি ঠারাত ফেলাই দিয়ে। ও ফুত মঈনুদ্দিন, উরমিক্কা এক্কানা চঅ। ও ফুত, আজিয়া সন্তুষ্ট গরি দিলি। এতিম ফোয়া কেনে এইল্লা আদব জানে। আহা, রহমতে হক বাহানা মিজুয়ত, বাহানা মিজুয়ত। আল্লায় রহমত দিবাল্লাই চাইলে হনো এক্কান বাহানা তোয়ায়। ও মা, ও বইন অল, বাপ ভাই অল, ইমান তাজা গরি লন। মার শিক্ষায় শিক্ষিত অইয়ে দে আঁরার খাজা মঈনুদ্দিন বেলায়েতর সম্রাট বনি গেইয়ে। কেন বড় গরি সুবহানাল্লাহ না? ইয়া ইব্রাহিম কন্দুজি, গালর ভিতরে হাবাই দি, হয়তো বা উরমিক্কা চঅ তো এক্কানা, সুবহানাল্লাহ। আরেক্কানা বড় গরি। উরমিক্কা যেত্তে চাই, অবুক, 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 কি দেখিলাম? ইবা কি চাইল উরমিক্কা, ইবা হদ্দে, অবা, আঁর টাইম যারগই, তুই নিচর মিক্কা চাইয়ো, উত্তর দক্ষিণ পূর্ব পশ্চিম চাইয়ো, আঁত্তে জনগু ফরের। এইল্লা হই, আসসালামু আলাইকুম হইয়েরে, বন্ডারত্তুন কদম দিয়ে, গোডা সারা ময়দান মানুষ ইবা নাই। সুবহানাল্লাহ। গরিবে নওয়াজর অন্তরত ঢুকি বাতাসর লই মানুষ মিশি যন। ইয়ান তো যেন তেন বিদ্যা ন। আজি আঁর মার কদমত যাই। হন কলেজত ভর্তি অইলি, হন স্কুলত ভর্তি অইলি, বাতাসর চরিত্তরে আঁত্তে স্কুল ইবা বাইর গরন ফরিবো। কি বুঝিলেন? আয় হায় হায় হায়। খাজা গরিবে নওয়াজ ও টাইমে যাই মার কদমত ফইজ্জে গই। মারে, যুদি কিছু মনে ন গরস, এক্কান অনুমতি আঁরে দঅন ফরিবো। মায়ে হদ্দে, ও ফুত, তুই আঁর উগ্গুয়া ফোয়া, বড় অইয়স, উগ্গুয়া ভাই ছোড। তুই আঁরে ফেলাই হডে যাবি? মারে, সরাসরি হতা, আটিস নাই। আঁই এমন উগ্গুয়া স্কুলত, এমন উগ্গুয়া কলেজত ভর্তি অইবাল্লাই যাইয়ুম, মানুষ ইবারে আঁই নিজর আতে বাফ বানাই। মারে, তোঁয়ার হতা আঁই ফয়সালা দিলাম, তোঁয়ার অনুমতি গ্রহণ গইল্লাম। ইবারে আঙ্গুরর আঁই এক গ্লাস শরবত হাবাই, ইবা আর উগ্গুয়া হামিরর রুটি গালর ভিতরে হাবাই দি, এত মজা লাইগ্যে দে আঁত্তে হইবার মতন ন। মারে, উরমিক্কা চাইলাম, আসমানর মধ্যে হনো পর্দা নাই, রোজে আজল ফইজ্জন্ত আঁই দেখিলাম। মারে, তাহত সারা দেইলাম, গোটা বিশ্বর ভিতর হডে কি খনিজ আছে, এগিন বেক্কিন আঁই মঈনুদ্দিনে দেখি ফেলাই। মারে, ইয়াত্তুনও বড় ব্যাপার, ইয়ান আঁই তোঁয়ারে হইতে মনে ন হর, বাদ দিতে দিতে গোডা মাঠ বাইর অই তিন কদম, চাইর কদম, ফাঁচ কদম, হঠাৎ গরি বাতাসর লগে কেনে মিলি গেল গই। মায়ে হদ্দে, ও ফুত, আল্লাহর অলি অলর লাই ইয়ান বড় কিছু ন। বড় গরি না, সুবহানাল্লাহ। আরো বড় গরি। ইয়াতাকাররাবু ইলাইয়া আবদি বিন নওয়াফিল, কিতাবুর রিকাক, বুখারী শরীফ। বড় গরি সুবহানাল্লাহ। বন্দা যেত্তে বন্ধু অই যায়, এত্তে খোদার শক্তি বন্দার ভিতরে আই যায়। খাজা গরিবে নওয়াজ ইসলাম প্রচারর হইন দে, প্র্যাকটিক্যাল ফিল্ডত আইস্যুম। আঁরার গরিবে নওয়াজ শত শত বছর আগে ইসলামর তবলিগ গইজ্জে দে ন। আজিয়াত্তুন 19-21 বছর আগে আঁরা গরিবে নওয়াজর দরবার গেলাম আই। গাগ্গুরা গাছতলা মগরিবর নামাজ ফরির। এহনো গাব গাছ ইবা আছে। আছে না? কাবুল অলে, কাবুলি কয় দে। গাব গাছ উগ্গা নাই গিরের। ইবাত যাই বইস্তাম। শেষ কথা, টাইম বাড়ি গিয়ে বাজি। ওরে বাপ রে বাপ। ইতারা 12টার ভিতরে শেষ গরি দিবার হতা। এহন মিলাদ থাকি, দোয়া থাকি, হষ্ট না অইলো? বেশি হই ন ফারির দেরি। মা হাসাল্লান হইলাম, কিছু মসলা মসাইল ইয়াদগারি গরি দিলাম। অলিয়ে বেলায় তিন পয়েন্ট দিয়া গেল। গরিবে নওয়াজ মার দ্বারায় উত্তর ইয়ান হই দিলাম। সুবহানাল্লাহ ন হইবেন? তো আঁর মাই, আঁর বাফে যদি আঁরে আরাম হাইয়েরে জন্ম দেয়, ঘুষ হাইয়েরে জন্ম দেয়, সুদ হাইয়েরে জন্ম দেয়, আঁই ভালা অইয়ুম না? আঁর রক্তর ভিতরে আরামর রক্ত আছে না নাই? তো আঁরা অ্যাক্সিডেন্ট গরি দেরি। ঠিক না? এবার আঁর বাপ ভাই অলে হন গুই, দাঁড়াই, বাড়াই, চলন গুই, আর কি আর বুঝতে যাইব? আল্লাহ কবুল করো। খাজা গরিবে নওয়াজ ইয়ত্তুন ইব্রাহিম কন্দুজির হামিয়ান লই উজালা শুরু অইয়ে, মার কদমত গিয়ে, গোডা ভিডা মারি, অনর বাগান বাড়ি বেচি, ইন বেয়াক্কিন মাত্তুন ফসল, ইদে অমায় ফাইজ্জুম না? হয়তো যদি মাইনষে ফারে, আঁর ফুয়া কেন ফাইত্তো? মা বড় গরি সুবহানাল্লাহ না। যদি মানুষর দ্বারাই সম্ভব, ইবা জিন ন, ইবা ফরি ন, মঈনুদ্দিনে হদ্দে ন, ইবা মানুষ। তইলে আঁর ফুয়ায় ফারিবো। সুবহানাল্লাহ। আতিক্কে মারে জড়াই ধরি কদমত ফরি, মারে, আর একটু দোয়া গরি দঅ। ওই বিশ্ববিদ্যালয়র মধ্যে আঁই ভর্তি অইয়ুম। বাতাস আঁর হতা মানিবো। সুবহানাল্লাহ। বাতাসর উত্তরে আঁই সফর গইজ্জুম। গইজ্জে না ন গরে? হইতে পারবে না, হনন গইজ্জে। কুতুবুদ্দিন বখতিয়ার কাকিরে, গরিবে নওয়াজ যে অক্তর মধ্যে আজমির অনর কুতুব মিনারত ফোঁছাই দিয়ে, এডে শামসুদ্দিন ইলতুমিশ, ইবার লয়, দরবেশর লয় বন্ধুত্ব অই গিয়ে। ফত্যেক দিন ফজরর নামাজর ফরে সকালে নাস্তা গইত্তো। এডে শামসুদ্দিন ইলতুমিশ যেত্তে কুতুবুদ্দিন বখতিয়ার কাকি রহমতুল্লাহ আলাইহির লয় সম্পর্ক অই গিয়ে, তে ইবার লাই বলে ওইতারা সামিজ মারিত ফারের না, বানাউট গরি ফইসা হাইত ফারের না। হ্যাঁ, ইবার ইন জানন দে আর ন হই দিয়াই। বেশ্যা মাইয়াফুয়া উগ্গুয়ারে কন্ট্রাক্ট গইজ্জে। তো বেশ্যা মাইয়াফুয়া তো ইবা প্রেগনেন্সি অইবো, ন অইবো? বেশ্যা দে। ইয়া তো বা জামাইআলা হদ্দে ইবা তোর লয় জেনা গইজ্জে বুলি হই, এই সুযোগর মধ্যে কুতুবুদ্দিন বখতিয়ার কাকিরে আঁরা এত্তুন উচ্ছেদ গরি দিয়ুম। ফজরর নাস্তার লাগিয়ে কুতুবুদ্দিন বখতিয়ার কাকি, শামসুদ্দিন ইলতুমিশ দরজা বাঁধিয়েরে নাস্তা গইত্তো বইয়ে। হরা লাগে। এই মাইয়াফুয়া তুই? হদ্দে অনে যিবার লয় নাস্তা গইত্তে লাইগ্গুন, ইবা কুতুবুদ্দিন বখতিয়ার কাকি না? হদ্দে জি। হদ্দে অনে ইবারে চিনন না? হদ্দে আঁই তো ফত্তি নাস্তা গরি, ভালা মানুষ, পাঁচ ওয়াক্ত নামাজ ফরে, তাহাজ্জুদ ফরে। আছে নাকি? হদ্দে ইবার ফুয়া আঁর ফেডত। বাজাই না? তোর মাইয়াফুয়া যদি হয়, তখন ইবা সবুত কেন লইবো? বাদশা শামসুদ্দিন ইলতুমিশ। এখন কেন গইজ্জো? এখন কেন হর? জরফর জরফর চকুর ফানি ফরে। অখন আঁই হার লয় বন্ধুত্ব গইল্লাম? এর লগে সিটার লয় বন্ধুত্ব গইল্লাম না? জাহাঁপনা, অনর চেহারা কালা। অনে কি হইত ন ফারন না? আঁর চেহারা কালা। অনর লয় বন্ধুত্ব গইজ্জি দে, আঁই হইলে বন্ধু ন জানন অনে? অনে কিজ্জন দে? আঁই কিজ্জি মানে? তে মাইয়াফুয়া ইবার লয় অনে বাসর রাত গইজ্জো। ইবাত্তে ফেডত বাইচ্চা যিবা, যিবা তোঁয়ার বাইচ্চা বুলি হদ্দে। হায়, হায়, হায়। আল্লাহু আকবার গরি দি। তিয়ান মাত্র দি ডাক। ইয়া মঈনুদ্দিন, অনে হন্ডে? কুতুবুদ্দিনরে তো কুতুব এলাকার মধ্যে কুতুব মিনারত ফাটাই বেশ্যা মাইয়াফুয়া উগ্গুয়া তো আঁরে শেষ গরি দিয়ে। কিন্তু আঁর লাই ন হাঁদি নাই। ও আঁর মইনুদ্দিন বাজান, অরে তো আঁর মুনিব ফল দিয়েরে বিক্কর ফরিচয়। আঁই যদি জেনা গইজ্জি দি অই, তইলে আঁর মুনিবও তো জেনাকার অই যাইবো, নাউজুবিল্লাহ। ডাক্কি দে হঠাৎ আইরে। কুতুব মিনার, দিল্লির জমিনত বই, ইবা আজমির নগরত। আতিক্কে ডাক ফরার মতো দের আছে না? पुकारता है अगर कोई या मदद को परवरदिगार आते हैं, पुकारता है अगर कोई या गरीबे नवाज़। সুবহানাল্লাহ হইবেন? আল্লাহ আঁরা বেক্কুনরে কবুল গরক। আইস্যি না? মাইয়াফুয়া এত্তু লইতে তো ন দে। ওডি, তুই ভালা মাইয়াফুয়া। ধর, তিয়া তো এক্কানা গরি। হসুর ডাকিয়ে দে। গরিবে নওয়াজ, হঠাৎ গরি অগ্নি শর্মা আইয়েরে ডাড়ি বেঁধে জ্যাং গরি। ওডি, তুই ন মাতিস তো এক্কানা। ফেডর মধ্যে তো মরদ ফড়ি, খুশি অই যা। সুবহানাল্লাহ। ফেডর মধ্যে কি? এই ফুয়া! তোর বাপ হন, তুই হই দে তো। সুবহানাল্লাহ। অলি অলে ফারে না? ইসলামর এক্কান আরো বউত প্র্যাকটিক্যাল হইতাম আঁই, সময় আর বাদ দিবেন দেরি। এক তিয়ার মধ্যে ফুয়া ইবা হদ্দে, হুজুর, আঁর মা ফল্লা রাখালর লই এই বেশ্যাগিরি গইজ্জে, এত্তুন আঁই অই, আসলে একদম ডাহা মিথ্যা হতা। কুতুবুদ্দিন বখতিয়ার কাকির হনো দোষ? সুলতান ইলতুমিশ এমন ভাবে লাফ মাইল্লো দে, গরিবে নওয়াজর কদমত ফরি। হ্যাঁ। আরা দুনিয়ার হিন্দু অল যারা আছিল, কিরা ভাষায় লেখা গরের, বেক্কুন আইয়েরে দে কি চাইলে, আঁরারে ইসলাম ধর্ম কবুল গরাই দঅ। এক রেওয়ায়েতে লেখে দে খাজা গরিবে নওয়াজ এই উত্তিয়ে বহু মুসলমান বানাইয়ে। এবার দায়িত্ব দিয়ে দে কুতুবুদ্দিন বখতিয়ার কাকিরে, ফল্লা জাগা ইয়ান গোটা সংস্কারর দায়িত্ব তোরে দি গেলাম আঁই। ইবার নাম খাজা গরিবে নওয়াজ। মনত থাইবো না? গাবতলার গান রাখি দিলাম আরেকবার আলি। আল্লাহ কবুল করো। বউত রাইত অই গিয়ে বা, পৃথিবীর জগতর ভিতর আঁরা তো বউত কিছু গরি। এই মাহফিল অনরাত্তে সুন্দর লাগে না? হইলে হত সুন্দর, কিভাবে সাজাইয়ে দেইক্কন না? ঠান্ডা, হসত ছাড়া বইলে হনো সমস্যা অইবো না? আল্লাহ আঁরারে কবুল করো। তো মাহফিল ইয়ান টিকে রাখন দরকার আছে না? টিকে রাখিলে আঁই যে হতাগিন হই, আঁর আগে নুরি সাহেব হুজুরে হই, ইন যদি অনরার অন্তরর মধ্যে ইক্কিনি ইক্কিনি এক্কান এক্কান গাঁথি লাগিত ফারে, 70 গো শহীদর সওয়াবত্তুন বেশি। তইলে আজিয়ার বৈঠক ইয়ান জান্নাতি বৈঠক অইয়ে না ন অয়? আল্লাহ আঁরারে কবুল করো। এডে তো বাজি এত বড় এক্কান মাহফিল, 17 বছর সুন্নি সম্মেলন। হ বছর? এক্কানা বড় গরি হন না। 17 বছর। আগামী বছর হ বছর অইবো দে? 18 বছর। 18 বছরর মধ্যে অনরাত্তে যারা বইস্যুন, যুন ন বইয়ুন ফুরা হইলে, অনরাত্তে খুশি ন লার? এদুগ্গুন ভাই বেরাদর হোয়াতি ভাতর মতন, পিকনিকর মতন, এক্কান দিবো, আরো সাদা ভাত খাইবেন দে। কি মজার মামলা। আবার 12টা, 12:30, 1টার ভিতরে মাহফিল শেষ। আরো 5 হইতে 6 ঘন্টা লেট্টাইরে ভালা গরি ফিট ফুরে ঘুম যাইতে ফারিবেন। ঠিক না বেঠিক? তাই গিয়ে দে মিলাদ, তাই গিয়ে দে দোয়া, খুব সংক্ষেপে আঁরা শেষ গইজ্জুম। অবা, হনো উগ্গা আল্লাহর বান্দা নিজর মা বাবার ইসালে সওয়াব ঘরত ন গরিয়েরে, নানা নানির, দাদা দাদির, মা বাবার এক্কান বছর গাজী শেরে বাংলা স্মৃতি সংসদর সাহায্য অইবো, অনরারও ফাতিহা অইবো, অইবো না ন অইবো? বড় গরি হন না। এই সৈয়দুল ফারাবাসী অনরে আঁর এক্কান ছোট্ট দাবি দিতে অইবো। নিজর ঘরর ফাতিহা গান, এডে দেহা যার ঈদে মিলাদুন নবী, গাউসে পাক, ফাতিহা ইয়াজদম, গাজী শেরে বাংলা, আবার গাউসুল আজম মাইজভান্ডারী হই, এডে ইয়ান হই। ইয়ান আছে না? মারহাবা হন। অনে চার গরুর দন না, দুয়া দন, বাকি 500 লাই দন। উগ্গা মইষত, উগ্গা গরুর সাত ভাগ। আছে না নাই? উগ্গা বাপ ভাই, যে বগুই আছন না হন, আগামী বছর নিজর মা বাবার ফাতিয়া, দাদা দাদির ফাতিয়াগান, কাজী শেরে বাংলা স্মৃতি সংসদর লই যদি অনে 10 গুণ ন ফন নইদ্দুন, 10 গুণ ফাইলে শুরু গরন না। উগ্গা বাপ ভাই আছন না, উগ্গা মসজিদ অইন্নে। এই মাহফিল্লান টিকাই রাইবার লাই, মা বাবার গুনাহ মাফ গরাইবার লাই, দাদা দাদির গুনাহ মাফ গরাইবার লাই, ক্যান্সার রোগে ন ফাইবার লাই, কিডনি ফেল ন অইবার লাই, দুঃখ দুর্দশা মুসিবতত্তুন বাঁচিবার লাই, আঁরো বাপ ভাই, উগ্গা বাপ ভাই যে বড় হয়, আঁর নবীর প্রেমত, আঁর রসুলে হইলজার টুরা নাতি ইমাম হোসেনরে দুই টুরা গরি কোরবান গরি দি, আঁরা উম্মত বাঁচাইবার লাই। আঁর নবীর ঈদে মিলাদুন নবী আঁরা হাজার হাজার মানুষ বাঁচি। ওয়ালে মালিকা হক্কুন। উগ্গা মুসলমানর হাছে আঁরা মুসলমান হক ন ফাইয়ুম? উগ্গা বাপ, উগ্গা ভাই, নিজর ফোয়াছার হায়াত বাড়িবার লাই, বউর হায়াত বাড়িবার লাই, নিজর গুনাহ, বিবির গুনাহ, মা বাবার গুনাহ মাফ গরাইবার লাই, ক্যান্সার রোগে ন ফাইবার লাই, যাত্তে যিয়ান মনে চায়, ইন্নামাল আমালু বিন্নিয়াত। 1 বছর টাইম মাত্র 2 দিন আগে দিলে। উগ্গা বাপ ভাই, দেশি, বিদেশি, প্রবাসী, হালিয়া বাঁচিবেন দে নিত্য দিন ন ফাইলেও, মারা গেলে কিন্তু সওয়াবর ভাগী অইতে ফারিবেন। উগ্গা বাপ ভাই, মহব্বত গরি, আজিয়ার মাহফিল ইয়ান টিকাই রাইবার লাই, এত সুন্দর এক্কান মাহফিল অদ্দে, নিজর মা বাপ আবাদুল আবাদ সওয়াব ফাইবার লাই, গুনার কাফফারা বানাইবার লাই, হন আছন? উগ্গা বাহাদুর বাপ, হানদানে বানাইয়ে দে সার্থক। উগ্গা বাহাদুর ভাই, মা বাপ জন্ম দিয়ে দে সার্থক। আঁর নবীর প্রেম। 1 বছর টাইম মাত্র 2 দিন আগে দিলে। মানে এবছর কি জমা দিলেন? ওমা। কা বড় কিল্লাই তো, মুসিবি গা বড় হইলাম না? তেন তেন নেমেন তেন নয় হাইতে লেবে। গুরু কোন অসুবিধা কি? মাশাআল্লাহ। এক্কানা, এক্কানা লই, আঁর ভাইরে ধন্যবাদ। এডে যে বিল্ডিং অক্কল দেখি নাই, আঁর নবীর প্রেমত। নবীয়ে 63 বছর চোগর ফানি দি সাগর বানাই। অনরা এই সৈয়দুল ফারাত উগ্গা বাপ, ঘর ভাড়া হাইতে লাইগ্গুন দে, গাড়ি ভাড়া হাইতে লাইগ্গুন দে, জমিদারি গইত্তে লাইগ্গুন দে, 1 টিয়া 33 টিয়া গুনতে লাইগ্গুন দে। নিজর মা বাবরে শরিক গরিবার লাই হইলাম তো, আঁই তো বাদ দিবার লাই ন হই। অনরা ইতারা সম্মান ন গরিবো না? মা বাবর ফাতিয়া দি ফেলাই দিবা, তোঁয়ারার লাই আসান না হই দেই, সহ্য গরি ন ফারি। তো অনরে উগ্গা ডাক দিবো তো, অনর মেহমান হইবার লাই। অনর তো অলাব তো না, অনর তো। আঁর সমাজর লাই, আঁর এলাকার লাই, স্বার্থে ইয়ান গইজ্জি আঁই। এইল্লা একবারে হাবায় হাবায় হনে দি বাবা। হেলা গইল্লে তো এই সুযোগ আর ফাইতাম ন। উগ্গা বাপ ভাই, এই এলাকার মা বায় জন্ম ন দে, হানদানে জন্ম ন দে, মডেল বাপ ভাই হিসেবে পরিচয় গরাই দিবার লাই। আঁর নবীর প্রেমত চাইর ঠেঙ্গা উগ্গা জানোয়ার। ইতারা বউর লই পরামর্শ গরি ন ফারের। কিয়া, বউ ফাড়িয়ে বউত আছে তো। বউ হননি, দুইয়ুস। বউর হতা ধরি যদি উডা বুডা চলে, জাহান্নামি। কিয়া আল্লাহ। উগ্গা বাপ ভাই, ন মিলিবো। উগ্গা মইষ গুরা গরু মিক্কা চাই লইলে 40-45 হাজার টিয়া দি, ইবা 1 লাখ ঠিক গরি দিবি গই। 5-6 হাজার গরি টিয়া দিলে আঁর মইষ বড় গরি দিস, তোর মইষর লই ফালিয়েরে। হক ব্যাপার ইতারা না বা। হনো উগ্গা আল্লাহর বান্দা নাই, আঁর নবীর প্রেমত উগ্গা মইষ কোরবানি দিবার লাই? হনিক্কা খবর টবর দেন নি সন? ইতারা হন নাই? তো উগ্গা মইষ অইবো নাকি? ই কি মইষ হদে দিন বাত্তে লাইগ্গুন না? ইন উগ্গা হতা অইতো না বা। বউ স্ট্রোক গইল্লে, মা স্ট্রোক গইল্লে, ক্যান্সার রোগে ফাইলে, উগ্গা ইঞ্জেকশন পয়সা তো না। কার মনে বেসারে, এক ইঞ্জেকশন বানাই, ক্যান্সারত্তুন রুগী গরি দিন ন ফারে? বুদ্ধি নাই দিন আর তো বাস। আর কি? আঁই তো যেডে যেডে দর দি ফেলাই। রবিউল আউয়ালের শেষ সপ্তাহ বৃহস্পতিবার আরো বাড়ে। এবছর 120 ডাক গইজ্জুম। আমিন হন না। তো 120 টাকার লাই 8 পন নড়াইবো মাংস। হামোকা হম টম দিলে তো সামান্য হম দিতে পারিবেন না। আঁই কিন্তু হমর ফক্ষে ন। আলহামদুলিল্লাহ। তইলে বুঝা দে মসজিদ ন ফাইলে গরু দেন না কেউ নাই। এই এত বড় শহীদুল ফারার মধ্যে আঁর নবীর প্রেমত জান দিবার লাই ন, চাইর ঠেঙ্গি উগ্গা জানোয়ার, গরু মইষ চাইলাম, মইষ তুলি ফেলাইলাম, গরু চাইলাম, একজনও নাই। তে এডে দুনিয়া বহুত, এডে মাইনষে হষ্ট ন ফায়, হারাপ অইবো। তো হক, 11,011 টিঁয়া গরি গছ বাগছ যেতে নামাজ এন্ডে, এক বছর টাইম, এহন নতুন। 11 যদি 10 গুণ ফোন দিয়ন, আন্নারে রায় দিয়ন। 11,011 টিঁয়া। সে গছে পাকর গোলাম বনিবার লাই এক বছর টাইম। হাত্তুর মনে চার, চট চট গরি দিয়ন পরিবো। টাইম নাই। 11,011 টিঁয়া। ডাক্তার অইবার লাই, ইঞ্জিনিয়ার অইবার লাই, নেতা অইবার লাই, নিজর লাই বিবি, বইনর লাই স্বামী, কঠিন রোগত্তুন মুক্তি, হাত্তে মনে হর, কেসর মধ্যে কামিয়াব, ইনকামর মধ্যে আবদার বাড়তি। আলহামদুলিল্লাহ ন হইবেন? চা হন আছে না বা? 11,011 টিঁয়া। ইবা সল দই নিবে কি? টিঁয়া দিবেন দে না সল দিবেন দে? সল দিবে। আলহামদুলিল্লাহ। আর 11,011 টিঁয়া দইন্যা হন আছন? এক্কানা গরি তিয়াই গরি সালাম দেন ভাইজান। মারহাবা, মারহাবা। অনরা সালাম দিন না। বেগ্গুনে বড় গরি, ওয়ালাইকুম আসসালাম। ওয়ালাইকুম আসসালাম। নাম কি যে? নারায়ে তাকবীর, নারায়ে রিসালাত, পবিত্র ঈদে মিলাদুন নবী, উরসে গাউসুল আজম পীরানে পীর দস্তগীর, জনাব মোহাম্মদ কায়সার আলম, 11,011 টাকা। আল্লাহ তুঁই কবুল গরো। কায়সার আলমর জিন্দেগির গুনাহ মাফ গরি দও। আল্লাহ তান বিবির গুনাহ মাফ গরি দও। মা বাপ দাদা দাদি নানা নানির গুনাহ মাফ গরি দও। খেতে বুতে জহুরা গরি দও। মওলা, মুস্তফার গোলামের গোষ্ঠীর মধ্যে তার নাম্মান আজিয়াই লিপিবদ্ধ গরি দও। ইয়া আল্লাহ, কঠিন রোগর কেউ আক্রান্ত তারে শেফা গরি দও। বড় গরি আমিন হন না। দুইজনে মিলি আল্লাহু আকবার। মারহাবা হন না। জনাব মোহাম্মদ জসিম 11,011 টাকা। আল্লাহ তুঁই কবুল গরো। 11 লক্ষ টাকা তারে তুঁই মালিক বানাই দও। মনর আশা পূরণ গরি দও। আল্লাহ তারার গুনাহ, তারার বিবি অল, মা বাপ, দাদা দাদি, নানা নানির গুনাহ মাফ গরি দও। খেতে বুতে জহুরা গরি দও। আশার বাগানর মধ্যে ফুল ফুটাই দও। তকদিররে পরিবর্তন গরি দও। হায়াতান তৈয়বা তবিলা বানাই দও। আর গর জনাব মোহাম্মদ ইব্রাহিম 11,011 টাকা। আল্লাহ তুঁই কবুল গরো। 11 লক্ষ টাকার ইব্রাহিমরে মালিক বানাই দও। মনর আশা পূরণ গরি দও। তকদিররে পরিবর্তন গরি দও। অভাবরে মোচন গরি দও। মুশকিলাত আসান গরি দও। অফুরন্ত নিয়ামত দিয়েরে মওলা জাযা দান গরো। হজন অইয়ে দে? তিনজন। মারহাবা। নাম কি? জনাব মোহাম্মদ কাশেম ড্রাইভার, 11,011 টাকা। আল্লাহ তুঁই কবুল গরো। কাশেম ড্রাইভার অ্যাক্সিডেন্টত্তুন হেফাজত গরো। গায়েবী ফেরেশতা দি, জিন্নাত দি কাস্টমার বানাই রিজিকর বন্দোবস্ত গরি দও। হায়াতে খিজরি দান গরো। তার গুনাহ, তার বিবির গুনাহ মাফ গরি দও। মা বাপ, দাদা দাদি, নানা নানির গুনাহ মাফ গরি দও। ও বা, চাইরজন কি সাথে সাথে গরু মোষ ন অইলো? মারহাবা। জনাব মোহাম্মদ সম্রাট, 11,011 টাকা। আল্লাহ তান গুনাহ, তার বিবির গুনাহ মাফ গরি দও। মা বাপ, দাদা দাদি, নানা নানির গুনাহ মাফ গরি দও। খেতে বুতে জহুরা গরি দও। আশার বাগানর মধ্যে ফুল ফুটাই দও। তকদিররে পরিবর্তন গরি দও। আর হন আছন, তাড়াতাড়ি, তাড়াতাড়ি। 11,011টা দাবি আছিল কি অন্তত 11 জন। আর উগ্গা মাশাআল্লাহ, নাম কি? জনাব মোহাম্মদ আবুল কাশেম, 11,011 টাকা। আল্লাহ, তুঁই কবুল গরো। মোহাম্মদ কাশেমর জিন্দেগির গুনাহ মাফ গরি দও। আল্লাহ, তান বিবির গুনাহ মাফ গরি দও। মা বাপ দাদা দাদি নানা নানির গুনাহ মাফ গরি দও। খেতে বুতে জহুরা গরি দও। আশার বাগানর মধ্যে ফুল ফুটাই দও। তকদিররে পরিবর্তন গরি দও। বলো। জনাব মোহাম্মদ ফারুক 11,011 টাকা। আল্লাহ, তুঁই কবুল গরো। মনর আশা পূরণ গরি দও। তকদিররে পরিবর্তন গরি দও। অভাব যত আছে আসান গরি দও। মুশকিলাত আসান গরি দও। মনর আশা মওলা তুঁই পূরণ গরি দও। বড় গরি আমিন হন। আর কি চাইলেন বা? শেষ নাকি? 11 জন ন ফাইয়ুম? ওমা। গাউসে পাক কি আরবি শরীফ লাই? ইয়া এক গুলিয়ে দুই শিকার। একদিকে ঈদে মিলাদুন্নবী, আরেকদিকে গাউসে পাকর হাত। আমিন ন হইবেন? ইয়া হজন ঈদে? ছয়জন। সাতজন এই নাকি? মারহাবা। আল্লাহ হাফিজ হজন? সাত পাঁচ। তইলে চাইরজন না? তো আর চারগো মা বাফর ফোয়া নাই এনে? মার দরদি মার গুনাহ, বাফর দরদি বাফর গুনাহ, দাদার গুনাহ, দাদির গুনাহ মাফ গরি ফেললে? কি চাইলেন? আর চারগো দরদি বাফ ভাই ন ফাইয়ুম? দেশর টিয়া, বিদেশর টিয়া, এত্তান কিছু গইত্তে লাইগ্গুন দে। ওরে বাবা, মা মারা গেলি, বাপ মারা গেলি, হাঁদানিয়ে বন্ধ ধরে। এক চোগর ফানি ফুরা দিয়ে গুনাহ মাফ গরি ফারিবেন না? আর আজিয়া গুনাহ মাফ গরিবার টাইম। আল্লাহ মারে মাফ গরি দিবার লাই, বাফরে মাফ গরি দিবার লাই, তওবা কবুল অইবার লাই, কলমা লই মরিত ফারিবার লাই, কেসর মধ্যে কামিয়াব অইবার লাই। অবুক, অবুক, কি চাইলেন? আর চারগো বাপ ভাই। আল্লাহ কবুল গরক। এই চারগো ফুরাইলে মনে গইল্লাম দেখি, অনরা শহীদুল ফারা ইয়ান ইজ্জতর খনি। জনাব মোহাম্মদ হান্নান মিস্ত্রি, 11,011 টাকা। আল্লাহ তাইন ন ফারের, মনর ভিতর কি স্বপ্ন আছে ন জানি। মোহাম্মদ হান্নান মিস্ত্রির জিন্দেগির গুনাহ মাফ গরি দও। আল্লাহ তান স্ত্রীর গুনাহ মাফ গরি দও। মা বাপ দাদা নানার গুনাহ মাফ গরি দও। মওলা, অফুরন্ত নিয়ামত দিয়েরে বদলা দান গরো। আঁর নবীর গোলাম বানাই কুষ্টির মধ্যে আজিয়াত্তুন নাম্বার লিপিবদ্ধ গরি দও। বড় গরি আমিন হন না। আর তিনজন ফাইয়ুম দে তো শিওর ইনশাআল্লাহ। কি চাইলেন? এই সুবর্ণ সুযোগ আর ফাইতান ন। হাতে ফোসার লইবেন, নবী তার কবরত যাইবো। ইয়ানর হক আদায় গরন না। মোহাম্মদ আলমগীর 11,011 টিয়া, মোহাম্মদ মকবুল আহমদ 11,011 টিয়া। জনাব মোহাম্মদ আলমগীর 11,011 টাকা। জনাব মকবুল আহমদ 11,011 টাকা। আল্লাহ তুঁই কবুল গরো। দুনোজনর জিন্দেগির গুনাহ মাফ গরি দও। তারার বিবির গুনাহ মাফ গরি দও। মা বাপ দাদা নানার গুনাহ মাফ গরি দও। খালেদা বেগম 11,011 টিয়া। বাহ। মোসাম্মৎ খালেদা বেগম 11,011 টাকা। আল্লাহ, 11 লক্ষ টাকার তারে তুঁই মালিক বানাই দও। এক এক হাজার লক্ষ টাকার মালিক বানাও। খেতে বুতে জহুরা গরি দও। আশার বাগান আল্লাহ তুঁই ফুল ফুটাই দও। মোহাম্মদ শাহেদ প্রবাসী 20,000 টিয়া। মোহাম্মদ শাহেদ প্রবাসী 20,000 টাকা। আল্লাহ তুঁই কবুল গরো। আল্লাহ তারে 20 লক্ষ টাকার মালিক বানাই দও। মনর আশা পূরণ গরি দও। তকদিররে পরিবর্তন গরি দও। অভাবরে মোচন গরি দও। মুশকিলাত আসান গরি দও। ইয়া হজন অইয়ে দে? হজন অইয়ে? তো 12 জন অইলে আরেকজন, 13 জন ন লাগিব? ও 13 নম্বর ইবা হন আইবো দে। আল্লাহ বেজোর, ওয়া ইউহিব্বুল বিতরা, আল্লাহ বেজোররে ভালোবাসে। অডিয়েন্সর ভিতর তেল অই দেন ভিতরে আঁর নবীর প্রেমিক আর কেউ নাই। আজি অন্য দান তো বন্ধ অই গিয়ে, ডাইরেক্ট 11,011 টা, আর কিন্তু তারা সংগঠন গরুক গই, ফাইল্লে ফারক, ন ফাইল্লে ন ফারক। ইবা বেজুর বানাইন্যা কেউ নাই? 11,011 টিঁয়া। কি লাগের ইন হোদাত্তুন চাই লইবেন দে না। গত বছর দিই না, তইলে আগামী বছর দিব তো। এত হবি নাই, গত বছর দিই না। এডে তো বেজুর বানাইবাল্লা থাকি। প্যান্ডেল, মাইক, আর কি হইতো না? প্যান্ডেল, মাইক, লাইটিং। বেক্কিন হদু ওডে। দিলি না? লাইটিং। কি কি? মারহাবা হন না। মারহাবা, মারহাবা। জনাব ফুরকান সওদাগর পূর্ণ লাইটিংর দায়িত্ব। যত হাজার টিঁয়া হরচ গরিবো, 10 জনে নিয়ম অনুপাতে এত লাখ টিঁয়া আল্লাহ তারে মালিক বানাই দেউক। আমিন, আমিন। তার জিন্দেগির গুনাহ মাফ গরি দেউক। তার বিবির গুনাহ মাফ গরি দেউক। মা বাপ দাদা নানার গুনাহ মাফ গরি দেউক। ব্যবসার মধ্যে আল্লাহ কামিয়াবি দান করুক। বড় গরি আমিন হন। আমিন। মোহাম্মদ মিজান প্রবাসী মাইকর দায়িত্বে আজীবন। মাশাআল্লাহ। নারায়ে তাকবীর, নারায়ে রিসালাত, ঈদে মিলাদুন নবী। নাম কি? জনাব মোহাম্মদ মিজানুর রহমান প্রবাসী, মাইক সনি পূর্ণ দায়িত্ব লই গিয়ে। যত হাজার তত লক্ষ আল্লাহ মালিক বানাই দেউক। আল্লাহ ফিছফা ন, জীবনর মধ্যে শুধু অগ্রসর অইতে থাক। আল্লাহ তান নায়েবত্ব গরিবাল্লা তার যোগ্য সন্তান তুঁই পয়দা গরি দেও। আল্লাহ মেহেরবানি গরি তারারে তুঁই কবুল গরো। অবা, এডে মানা গরো এক্কুনে। 12টা বাজে, আঁরে বারবার আঁর ভাই ইঙ্গিত দিলে কি দে? শেষ গরি দিবার লাই। এদ্দুর বাড়াই যেতে ফেলাই। তো এক বস্তা চইল মাফ গরাইবার লাই গুনাহ, এক বস্তা রহমত লইবার লাই মাত্র হবো। ও সওয়াল দি দিবো, ইবার নাম হন। নইমুদ্দিন হন। মারহাবা। জনাব মোহাম্মদ নইমুদ্দিন, একটি ছাগল। যেতাইন ক্যাশ এতিন গুনাহ নইমুদ্দিন ফরবে, তুমি মাফ গরি দাও। এতিন রহমত নাজিল গরো। আল্লাহ খেতে বুতে জহুরা গরি দাও। আশার বাগানত ফুল ফুটাই দাও। তকদিররে পরিবর্তন গরি দাও। নাম প্রকাশ অনিচ্ছুক উগ্গা ছাগল। জনাব মোহাম্মদ ইসমাইল, এই বুড়ো বড় এতক্ষণ ভালা লাগে। এই জোয়ানর হাম গরতে বুড়ো। মোহাম্মদ ইসমাইল দুই বস্তা চাল। আল্লাহ দুই বস্তা গুনাহ ফ্যামিলির মাফ গরি দাও। দুই বস্তা রহমত নাজিল গরো। প্রবাসী সোহেল আরো 11,011 টাকা। প্রবাসী সোহেল বেজুর গরিবার লাই আবার 11,011 টাকা। আল্লাহ তুঁই কবুল গরো। 11 লক্ষ টাকার নতুন মালিক বানাই দাও। অভাব মোচন গরি দাও। মুশকিলাত আসান গরি দাও। খেতে বুতে জহুরা গরি দাও। প্রবাসী আনোয়ার উগ্গা গরু। মারহাবা, মারহাবা। মারহাবা, সব বেগ্গুন বড় গরি হন। এডে কি আঁরার বাদে কি চলিবো না? দেইখ্যন না মনিবর খেলা। প্রবাসী? জনাব প্রবাসী মোহাম্মদ আনোয়ার লাইভ চাই চাই একটি গরু। আল্লাহ তুঁই কবুল গরো। মওলা রে, সৈয়দুল ফারাত উগ্গা গরু দইন্যে, মইষ দইন্যে ন ফাই। অবুক, সৈয়দুল ফারার বেইজ্জত অইবো বুলি মাইকর আওয়াজ তো আসান রেজা ইবা আঁরে ফাঁস গরি দের। আবার অইন্য মিক্কা ফোঁয়া দিয়ে মাই, ইয়ান মনে ন গইজ্জন। ইজ্জত রক্ষা গরইন্যে আঁর মুনিব মওলা। আল্লাহ, ইবার নাম কি দে? জনাব মোহাম্মদ আনোয়ার প্রবাসী একটি গরু। আল্লাহ তুঁই কবুল গরো। যেতাইন ক্যাশ এতিন গুনাহ মাফ গরি দাও। এতিন রহমত নাজিল গরো। আল্লাহ তার জান মালর হেফাজত গরো। মওলা রে, আলেম অল বেক্কুন খুশিয়ে আমিন আমিন হর। আল্লাহ তুঁই কবুল গরি লও। আল্লাহ এই মাহফিলরে তুঁই কিয়ামত পর্যন্ত জারি আর সারি রাখো। উভয় জগতর মধ্যে আল্লাহ কামিয়াবি দান গরো। আঁরার মা বইন অক্কল জুন আজিয়ে। নাম প্রকাশে অনিচ্ছুক উগ্গা ছাগল, একটি ছাগল। একটি ছাগল। নাম প্রকাশে অনিচ্ছুক আর উগ্গা ছাগল। আল্লাহ তুঁই কবুল গরো। যেতিন ক্যাশ এতিন গুনাহ মাফ গরি দাও। এতিন রহমত নাজিল গরো। মনর আশা পূরণ গরি দাও। তকদিররে পরিবর্তন গরি দাও। অভাবরে মোচন গরি দাও। মুশকিলাত আসান গরি দাও। অবা, আর কেউ আছন না? হোসনে আরা বেগম একটি ছাগল। হোসনে আরা বেগম আর আরেকটি সাল। আল্লাহ, তুঁই কবুল গরো। হোসনে আরা বেগমর মনর আশা পূরণ গরি দও। যে তিন কেস, এ তিন গুনাহ ফ্যামিলিত্তুন মাফ গরি দও। এ তিন রহমত নাজিল গরো। খেতে ফুতে জহুরা গরি দও। আল্লাহ, অফুরন্ত নিয়ামত দি বদলা দান গরো। সালাতুন ইয়া। SPK group, SPK, ছয়জনে মিলি একটি ছাগল। এসপিকে গ্রুপরত্তুন ছয়জনে মিলি আরেকটি ছাগল। আল্লাহ, তুঁই কবুল গরো। আল্লাহ, যে তিন কেস, এ তিন গুনাহ মাফ গরি দও। এ তিন রহমত নাজিল গরো। তোঁয়ার নাম কি? ঐক্য ফিরো। তোঁয়ার মাঝে ফল এক্কানা গিন ফক। তোঁয়াত্তে কি অইতো মনে হয়? গুরা ফোয়া। গুরা গারে চলে গিয়ে দে মোহাম্মদ। তৌসিফ, মোহাম্মদ তৌসিফ। জনাব গুরা ফোয়া ইবে তৌসিফ। বেগ্গুনে দের, আঁই কাবাত যাইতাম। একটি ছাগল। আল্লাহ, তুঁই কবুল গরো। আল্লাহ, ফোয়া ইবারে তুঁই মা বাবার জগৎ বাঁচা ফোয়া বানাই দও। মেধার মধ্যে উচ্চ আসন দান গরো। যে তিন কেস, এ তিন গুনাহ মৃত্যুর মাফ গরি দও। এ তিন রহমত নাজিল গরো। আল্লাহ, তুঁই কবুল গরো। সুলতানা 5000 টিয়া। মোসাম্মৎ সুলতানা 5000 টাকা। আল্লাহ, তুঁই কবুল গরো। আল্লাহ, সুলতানার মনর আশা পূরণ গরি দও। মোহাম্মদ তাসিন 3000 টাকা। আল্লাহ, তুঁই কবুল গরো। 3 লক্ষ টাকা তারে তুঁই মালিক বানাই দও। মনর আশা পূরণ গরি দও। তকদিররে পরিবর্তন গরি দও। নাম প্রকাশ অনিচ্ছুক আরেকটি ছাগল। নাম প্রকাশ নগরের আরেকটি ছাগল। আল্লাহ, তুঁই কবুল গরো। আল্লাহ, এ ছাগলর বাচ্চা চাইরে। মোহাম্মদ জাফর প্রবাসী। মোহাম্মদ জাফর প্রবাসী 5000 টাকা। আল্লাহ, তুঁই কবুল গরো। আল্লাহ, প্রবাসী জান মালর হেফাজত গরো। তার গুনাহ, তার বিবির গুনাহ মাফ গরি দও। মা বাপ, দাদা দাদি, নানা নানির গুনাহ মাফ গরি দও। খেতে ফুতে জহুরা গরি দও। আশার বাগানত ফুল ফুটে দও। আবার তার আর কেউ তাদের আয়োজন গরো। মোহাম্মদ আসগর 2000 টাকা। মোহাম্মদ আসগর 2000 টাকা। আল্লাহ, 2 লক্ষ টাকা তারে তুঁই মালিক বানাই দও। মনর আশা পূরণ গরি দও। তকদিররে পরিবর্তন গরি দও। মোহাম্মদ ইসমাইল 2 বস্তা চাউল। মোহাম্মদ ইসমাইল 2 বস্তা চাউল। আল্লাহ, 2 বস্তা গুনাহ ফ্যামিলিত্তুন মাফ গরি দও। 2 বস্তা রহমত নাজিল গরো। খেতে ফুতে জহুরা গরি দও। আমিন। চইল 5 বস্তা, মোহাম্মদ ইদ্রিস। আঁরো ইদ্রিস ভাষ্যকার, যিবা বিভিন্ন মাহফিলর মধ্যে তেজদীপ্তভাবে রসুলে পাকর শানর মধ্যে পাবলিসিটি গরে, মোহাম্মদ ইদ্রিস 5 বস্তা চাল। আঁর ইদ্রিসে কি রে দে? মোহাম্মদ শফি, মোহাম্মদ শফি। হ্যাঁ? ইলেকট্রিক মিস্ত্রি। ইলেকট্রিক মিস্ত্রি ওই 5 বস্তা। মাশাআল্লাহ। আল্লাহ, 5 বস্তা গুনাহ তার ফ্যামিলিত্তুন মাফ গরি দও। আমিন, আমিন। 5 বস্তা রহমত নাজিল গরো। আমিন। খেতে ফুতে জহুরা গরি দও। আমিন। আশার বাগানত ফুল ফুটাই দও। আমিন। আল্লাহ, মোস্তফার গোলাম হিসেবে কবুল গরি লও। আমিন। বাস আল্লাহ একদিন হবা। ও প্যান্ডেল অনেক ঘুরে ফেলে। হ্যাঁ? তইলে কি আগে অই দিবে কি? লাইটিং অই দিবে না? তোঁয়ার তো টিয়া ছিনি ফেলি। এহন তার হই মরি। মোহাম্মদ দেলোয়ার 1 বস্তা চইল, 5 কেজি সয়াবিন তেল। মোহাম্মদ দেলোয়ার 1 বস্তা চাল, 5 কেজি সয়াবিন। আল্লাহ, তুঁই কবুল গরো। আল্লাহ, তেল ইন যেদ্দুর তবুর কদর বাজিবো, এতিক্কিন গুনাহ মাফ গরি দও। এ তিন রহমত নাজিল গরো। মোহাম্মদ ফয়সাল 1 বস্তা চাউল, নীরব 1 বস্তা চাউল। মোহাম্মদ ফয়সাল 1 বস্তা চাউল, নীরব আর 1 বস্তা চাউল। আল্লাহ, 2 বস্তা চাউল তুঁই কবুল গরো। 2 বস্তা গুনাহ ফ্যামিলিত্তুন মাফ গরি দও। 2 বস্তা রহমত নাজিল গরো। বড় গরি আমিন হন না। আল্লাহ কবুল গরো। ওই আর কি রাখি দও, কিন্তু দিবে অনেক ব্যক্তি। ইন দোয়ান দি ফেলে। জনাব মোহাম্মদ মুমিন আরেক বস্তা চাউল। আল্লাহ, তুঁই কবুল গরো। 1 বস্তা। মোহাম্মদ শফি আরেক বস্তা চাউল। আল্লাহ, তুঁই কবুল গরো। আল্লাহ, দুনোজনর হর যেদ্দুর আল্লাহ ইনকামর মধ্যে আছে, যেদ্দুর আল্লাহ আঁডা চলার ভিতর কাপড় পর্যন্ত ফানি লাগের, এতিন গুনাহ তুঁই তাত্তুন মাফ গরি দও। এতিন রহমত নাজিল গরো। মনর আশা পূরণ গরি দঅ। বড় গরি আমিন ন হইবেন? আল্লাহ কবুল গরক। অবা, আঁর দাওয়াত লই ফেলান। তিন্নো আঁরো সাংগঠনিক ফুয়াদন। অনরার হাছে রিফাত, রিফাত আরেক বস্তা চাও। আল্লাহ তুঁই কবুল গরো। আমিন, আমিন। এক বস্তা গুনাহ রিফাতরে ফ্যামিলিত্তুন মাফ গরি দঅ। আমিন। এক বস্তা রহমত নাজিল। আর কিত্তা টিয়া কিনিবেন, টিয়া জমা লাইবেন না? নাম প্রকাশে অনিচ্ছুক তিনজনে মিলি 6000 টিয়া। নাম প্রকাশে অনিচ্ছুক তিনজনে মিলি 6000 টাকা। আল্লাহ তুঁই কবুল গরো। 6 লক্ষ টাকা তারারে তুঁই মালিক বানাই দঅ। মনর আশা পূরণ গরি দঅ। তকদিররে পরিবর্তন গরি দঅ। অভাব মোচন গরি দঅ। মহব্বত গরি, নিয়ত গরি দিবেন। উগ্গা এতিম মাইয়াফোয়ার হাছে ফাটাইবেন। ও মা বইন অল, ইতারার হাছে উগ্গা ফাটান। ইতারা আজকে বড় টিয়া ন দে বুলি হঅর আঁরো ইদ্রিস ভাই। মাইয়াফোয়ার হাছে একজন ফাটন। দূর ওই কিত্তা। আলু কিল্লাই দিতো? ও বাপ রে বাপ, এডে মোষ অইবো, গরু অইবো, আলু কিল্লাই দিতো? ন ঠগাইন মাইনষরে। মোহাম্মদ ফাহিম, মোহাম্মদ হিরো আলম, দুই বস্তা চাউল। ও মা, মোহাম্মদ হিরো আলম আছে না? জুবাইর হোসেন। দেখুন, হিরো আলম। মোহাম্মদ জুবাইর রহমান। জুবাইর রহমান। কত? এক বস্তা চাউল। আল্লাহ তুঁই কবুল গরো। এক বস্তা রহমত নাজিল গরো। মোহাম্মদ ফাহিম, আরেক বস্তা চাউল। মোহাম্মদ ফাহিম আরেক বস্তা চাউল। আল্লাহ তুঁই কবুল গরো। এক বস্তা গুনাহ। মোহাম্মদ বাপ্পু আরেক বস্তা চাউল। আল্লাহ তুঁই কবুল গরো। যত বস্তার দাতা, এত বস্তার গুনাহ মাফ গরি দঅ। এত বস্তার রহমত নাজিল গরো। অবা, ইতারা সংগঠনর ভাই অল বাইরত উগ্গা মাইয়াফোয়াত্তুন তলব গরেদ্দে। তিন বেলা হানা। এক বেলা মাছ, মাংস, ডিম, সুস্বাদু। দুই বেলা সবজি উদ্দা ডাইল। ইতারার খাতা, পত্র, কলম, অল বেক্কিন। মাহিম আরেকটি ছাগল। এডে ইদ্রিস ভাই তারা কেরামত ঢুকে দিয়ে ফেলা। এতক্ষণ কেন দের? ইয়া ফাতে ফাতে উড়ে ন দের। আল্লাহ তার দানরে কবুল গরক। যেতিন কাশ এতিন গুনাহ মাফ গরি দঅ। অবা মহব্বত গরি, নিউজ ছাড়া নইদ্দুন, আসান রেজা নাই আজি 15-20 হাজার টিয়া দিয়ুম। অনরা এক্কান 20 টিক্কা গরি দিতারন নি চাইয়ুন। উগ্গা চার পয়সা দিতেল্লি, উগ্গা এতিম মাইয়াফোয়াল্লাই দান গইল্লাম। ইবার বাপ বুড়ি যেন বেহেস্ত যাইতার। আল্লাহ যার গুনাহ মাফ গরে, আশা পূরণ গরে, তকদির পরিবর্তন অয়। আঁরো বুড়া বাপ অক্কল কলমা লই যেন মরিত্তারে। এক্কান ডিট গরি ফেলন। আল্লাহ কবুল গরি লক। মোহাম্মদ বিপ্লব, 11,011 টিয়া। ওরে বাপ রে বাপ। মোহাম্মদ বিপ্লব, 11,011 টাকা। আল্লাহ তুঁই কবুল গরো। 11 লক্ষ টাকা তুঁই মালিক বানাই দঅ। মনর আশা পূরণ গরি দঅ। আল্লাহ যারা ওয়াদাবদ্ধ অইয়্যে ওয়াদা রক্ষা গরিবার তৌফিক দঅ। আবার এতিমর লাই ইন অনরার ডাইরেক্ট সদকা। ইবা এতিম ছাড়া কি হাই দিত নোয়ার। হালি এত্ত অবস্থা গুলমরিচ অই যাইবো। আর আছে না কেউ বিপ্লব? আবার নিয়ত গরি দিবেন, এতিম মাইয়াফোয়ার বাপ বনিয়ারে বেহেস্ত যাইবার লাই। আঁই আজ অনরাত্তুন হম দিতাম ন। আঁত্তে 15 ফারে গিয়ে দে গত মাহফিলত। অনরার তিন ভাগ গরি ব্যবহার 10 টাকা। আলহামদুলিল্লাহ। আর সরকারে এন দিয়া দের না, এতিম অলর কারণে। আর নইলে আঁর বিল্ডিংও নাই, ব্যবসা বাণিজ্য নাই, কিন্তু 137 জন। আজি উগ্গুরে হই দি ওয়া শীত ফরের, মাইয়াফোয়া গাত কি লাগাইবো? আঁই গত হালিয়ে হই আইস্যি, আজি এদি গাড়ি ফুছে দি। রাতি আঁই ন জানি ফান। 137। ইবা কি হয় দে অনর এত্তর? সবুজ নগর। গাত মালিশ গরে দিল। বিশ্বাস গরো, নাইলে আমি বেসত। আল্লাহু আকবার। 137। এক এক মাইয়াফোয়া যেন আর ঘর গাত দন ন ফরে। সুবহানাল্লাহ। বাপ ছাড়া মাইয়াফোয়া অইলেও আর মুনিবে চাইদে হইলে গরি। নিজে তো মাইয়াফোয়া আছে, মাইয়াফোয়া হত আদইজ্জে। আর ইতারার সামনে বাফর হতা ধইল্লে হু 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 হাঁদে। যে সমস্ত মা বইন অক্কল স্বামীর ঘরত যাই ন ফারের, জীবন যৌবন আছে, এবার মা বইনর হাছে একজন ফাটন। ইতারা কিনিত্তা আঁর এতিম মাইয়াফোয়ার লাই। এহন বর্তমান 30-র ঊর্ধ্বে মা বইনর বিয়ে অইয়ে। মাইয়াফোয়া ভর্তি গরিতে যাই। এতদিন কেউ বিয়ে ন গরে। যেত্তে মাইয়াফোয়া ভর্তি গরাই দিয়ে, ইয়া বউ বানাইবাল্লাই বেক্কুন ফলে। আলহামদুলিল্লাহ। ও আরো বস্তু করে রাখি দিবে, রণিতি কইলে। ইবা তিয়া বাচ্চা কই। ইবা অনরা হাজারের বউ। জামাই বোতলি। আর আওয়াজে ধরি ফেলিবে না হাসে। তো জামাই বোতলি দে, মাইয়াফোয়া ফরেজগার। লাইট বাত্তির মতো সুন্দর মাইয়াফোয়া ইবা। ইবা আঁরে বদ্দা ডাকে দে, বদ্দা আঁরে, আঁর মাইয়াফোয়ানুর লাই শুধু। আল্লাহ তারে উগ্গা মরদফোয়া দিয়ে, তুই মরদফোয়া চঅ দে মাইয়াফোয়া চঅ। দা উগ্গা জামাই লইয়ুম দে, বেশি ফইসার দরকার নাই। আল্লাহর রহমতে তারে উগ্গা মরদফোয়া দিয়ে। ইয়া মনে হয় 1.5 মাস কি 2 মাস অইয়ে। আকদ অই ফরায়। হত বড় হাজ, আল্লাহ কবুল গরুক। আজিয়ার মাহফিলরে আল্লাহ কবুল গরুক। আমিন, আমিন, আমিন। আঁরো মা বইন অক্কল, বাপ ভাই অক্কল বেক্কুনরে কবুল গরুক। অনরা একবার চাইবাল্লাই যন দরকার আছে না? আঁরো বাড়ি কি বউত দূরে না? একবার চাই আইবেন, এতিম মাইয়াফোয়ার মাথার মধ্যে আত্তান বুলাই দিবেন। আঁরারে হনো সাহায্য গরি ন ফাইল্লেও এক্কান ফরামর্শ দিবেন। হনো ত্রুটি আছে কিনা? আঁরা তো 10 লাখ টিয়া বাজেট দিগ্গো মাইয়াফোয়ার লাই। আমিন হন না। তে এর ভিতর আঁই দে বাস্তবতা আঁর বাফে যিয়ান গইজ্জে বেক বেলায়েতর পাওয়ারে হাজ গরি ফেলি। ও ফুত, দুই ভাগ খাইতে ফারিবি, এক ভাগ তোল্লা হারাম। ইয়া যেত্তে ভাগ গইত্তাম গিয়ে, যেন নাকি আজিয়ার গান, আজি 17,000 উদ্দি ফরিবো না, বেক্কুন সব। আল্লাহ কবুল গরুক। আমিন, আমিন। দোয়া গরিবেন, আল্লাহ যারা উগ্গো টিয়া সদকা দি লাখ টিয়ার মালিক বানাই দেউক। একবার চাইবাল্লাই যাইবেন, ইনশাআল্লাহ হন না। এতিম মাইয়াফোয়ারে ভাতর টাইমত ভাত, নাস্তার টাইমত নাস্তা গরি আইবেন। ইতারা যা খায়, তা ফাইবেন। হামক্কা যদি ফোয়াইন দে ছাড়া ন লাগে, আঁরো ঘর হাছা আছে। ইতারারে কিছু হাবাইয়ুম দেরি। আল্লাহ কবুল গরুক। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। يا سلام عليك يا رسول، سلام عليك يا حبيب، سلام عليك، صلوات الله. حبيبي سيدي يا رسول الله، ويا رحمة للعالمين، میرے آقا دافع جملہ بلا ہو، شافع روز جزا ہو، کہ رضا مشکل سے بگڑی ہے، جب نبی مشکل کشا ہو۔ یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، صلوات اللہ۔ غوث اعظم امام توکاون کا، غوث اعظم امام توکاون کا، جلوۂ شان قدرت پہ لاکھوں سلام، مصطفیٰ جان رحمت پہ لاکھوں۔ شمع بزم ہدایت پہ لاکھوں۔ غوث پاک سرکار غریب نواز، آقا غوث بھنڈاری، اعلیٰ حضرت صدر الافاضل ورلم غازی شیر بنگلہ چوربی سرکوٹی، آقا طیب شاہ اولاد مصطفیٰ، مرشد طاہر صابر شاہ، مرشدی حضرت قبلہ امام ہاشمی، جن کے ہر ہر ادا سنت مصطفیٰ، ایسے پیر طریقت پہ لاکھوں۔ লাখো সালাম মুস্তফা জানে রহমত পে লাখো সালাম, শমে বজমে হেদায়ত পে লাখো। بلغ العلا بكماله، كشف الدجى بكماله، حسنت جميع خصاله، صلوا عليه وآله. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم، وواقفون لديه عند حدهم، غرفا من البحر أو رشفا من الديم. রব্বে করিম, গাজী শেরে বাংলা স্মৃতি সংসদের পক্ষে আজিমুশ্শান ঈদে মিলাদে মুস্তফা, উরসে গাউসুল আজম পীরানে পীর দস্তগীর, ইয়া আল্লাহ, মেহেরবানি করে আল্লাহ দয়া করে গাজীয়ে মিল্লাত শেরে বাংলা রহমতুল্লাহ আলাইহি গাউসে পাক ঈদে মিলাদে মুস্তফা শুরু থেকে পর্যন্ত গাজী শেরে বাংলা স্মৃতি সংসদের পক্ষ থেকে আল্লাহ যত ইয়াদগারি হলো, সু-আদবি হলে ক্ষমা করে, এলাকার মুরব্বী, যুবক, ছাত্র, মা বোনদের পক্ষ থেকে কবুল করে, প্রবাসী ভাই বোনদের পক্ষ থেকে কবুল করে, হাদিয়া বানায়ে, তোহফা বানায়ে, নূরানি কুঞ্চা ভরে রহমতের ফেরেশতা দিয়ে মাওলা, মাহবুবে মুস্তাফার নূরে মুকাদ্দাসের মধ্যে পৌঁছায় দাও। ইয়া আল্লাহ, সমস্ত আম্বিয়া কুলের আরওয়াহে পাকের মধ্যে পৌঁছায় দাও। আজওয়াজে মুতাহহারাতের আরওয়াহে পাকের মধ্যে পৌঁছায় দাও। সাহাবা কুলের আরওয়াহে পাকের মধ্যে পৌঁছায় দাও। খোলাফায়ে রাশিদিনদের নামে নামে আরওয়াহে পাকের মধ্যে পৌঁছায় দাও। বিশ্বের সেরা কবরস্থান জান্নাতুল বকি, জান্নাতুল মুআল্লা শরীফের আনসার মুহাজির, মুমিন মুমিনাত প্রত্যেকের নামে নামে আরওয়াহে পাকের মধ্যে পৌঁছায় দাও। আয় রব্বে করিম, বদরি সাহাবীদের নামে নামে আরওয়াহে পাকের মধ্যে পৌঁছায় দাও। ইয়া আল্লাহ, আমরা যারা হাত পেতে দিলাম, আমাদের মা নাই, বাবা নাই, দাদা নাই, দাদি নাই, নানা নাই, নানি নাই। ইয়া আল্লাহ, সমস্ত মুরব্বীরা কোলে পিঠে করে মানুষ করলো, হক আদা করতে পারেনি। প্রত্যেক হকদার নামে নামে আরওয়াহে পাকের মধ্যে পৌঁছায় দাও। ইমামুল আউলিয়া গাউসে পাক খাজা গরিবে নওয়াজ সহ আজ তারিখ পর্যন্ত বিশ্বের জমিনে যত আউলিয়া ইকরাম বিদায় নিলেন, সমস্ত ওলি আল্লাহদের নামে নামে আরওয়াহে পাকের মধ্যে পৌঁছায় দাও। আয় রব্বে করিম, উম্মতে মুহাম্মদীর আরওয়াহে পাকের মধ্যে পৌঁছায় দাও। ইয়া আল্লাহ, তোমার নাম গফুর, তোমার নাম গফফার। আমরা গুনাহগাররা গুনাহ করব বলেই গফুর নাম দিলে, গফফার নাম রাখলে। ইয়া আল্লাহ, সদকা আদা করেছি, তোমার মাহবুবের ঘোষণা, সদকা দিলে বলা দফা হয়, গুনাহ মাফ হয়, আশা পূরণ হয়। মাওলা রে, মাসুম কোরআনের পাখিদের জন্য, এতিম মেয়েদের জন্য সদকা আদা করে নিয়েছি। আল্লাহ, সবাইকে বন্ধু বানায় জিন্দেগানির গুনাহগুলো মাওলা তুমি মাফ করে দাও, অভাবকে চিরতরে মোচন করে দাও, মুশকিলাতকে আসান করে দাও, যার যে সমস্যা মাওলা তুমি সমাধান করে দাও। বুড়া বুড়া বাবাদের ফরিয়াদকে কবুল করো, নওজোয়ান ভাইদের ফরিয়াদকে কবুল করো, মা বোনদের ফরিয়াদকে কবুল করো, প্রবাসী ভাই বোনদের ফরিয়াদকে কবুল করো। এই মাহফিলকে তুমি বাইতুল্লাহ, বাইতুল মামুর, মসজিদে নববীর মতো কবুল করে নাও। যারা প্রতিশ্রুতিবদ্ধ হলো আগামী বছরের জন্য, আল্লাহ তাদেরকে শানদার কামিয়াবি দান করো। যাদের অর্থ দিয়ে, যাদের স্বার্থ দিয়ে, যাদের প্রেম দিয়ে, যাদের ভালোবাসা দিয়ে আজকের মাহফিল সফল সার্থক করো, আল্লাহ তাদেরকে এক একটি টাকার বিনিময় লক্ষ লক্ষ টাকার মালিক বানিয়ে দাও। ইয়া আল্লাহ, আমার এতিম মেয়েদের জন্য যারা সদকার হাত বাড়াইলেন, তাদের জন্য তোমার রহমতের সদকার হাতটা বাড়িয়ে দাও। ইয়া আল্লাহ, এই মাহফিলকে তুমি আল্লাহ কিয়ামত পর্যন্ত জারি আর সারি করে দাও। আল্লাহ, এলাকাবাসীর প্রতি রহম আর করম এনায়েত করো। চুরি, ডাকাতি, সন্ত্রাসী, রাহাজানি ইত্যাদি থেকে মাওলা সবাইকে হেফাজত করো। ইয়া আল্লাহ, শহীদুল পাড়াকে তুমি কবুল করো। শহীদুল পাড়ার মা বোনদেরকে তুমি কবুল করো, বাবা ভাইদেরকে তুমি কবুল করো, এলাকাবাসীকে তুমি কবুল করো। দূর দূরান্ত থেকে আগত মেহমান যারা, সবার জিন্দেগির গুনাহ মাফ করে দাও, সবার মনের আশা পূরণ করে দাও, খুফিয়া আরজুকে তুমি পূরণ করে দাও। ইয়া আল্লাহ, দুশমনদেরকে তুমি মগলুব করে দাও, প্রেমিকদেরকে তুমি গালেব করে নাও, সুন্নিয়তের ঐক্যতা দূর করে ইত্তেফাক ইত্তেহাদ পয়দা করে দাও। ইয়া আল্লাহ, যারা নাসমঝদার সমঝ দান করো। আল্লাহ, মোহাম্মদ জসিম উদ্দিন আল্লাহ, একজন ভাই আমার এতিম মেয়েদের জন্য 5000 টাকা সদকা দিচ্ছে, মাওলা, তার দানকে তুমি কবুল করো। ইয়া আল্লাহ, তোমার বিশ্ব আদালতের মধ্যে সঁপে দিলাম। মাওলা, আমি তো গরিবের, মাওলা, গোলামের বাচ্চা গোলাম। মাওলা, একমাত্র তোমার বান্দারা যদি রাতের একটার কাঁটা পাড়ি দিতে পারে, একটি বৈঠকের মধ্যে বসে তোমার মাহবুবের প্রেমে, আল্লাহ, তুমি কি চাইলে আমাদেরকে চিরতরে মাফ করে দিতে পারবে না? আল্লাহ, তুমি না গফুর, তুমি না গফফার। আমাদেরকে যদি ক্ষমা করে দাও, মাওলা, তোমার কিচ্ছু কমতি হবে না। আমরা কয়জন মার বোন, ভাই, বাবা হব? আল্লাহ, মেহেরবানি করে আমাদেরকে ক্ষমা করে দাও। আল্লাহ, আমার এতিম মেয়েদের বাবা বানিয়ে আমাদেরকে জান্নাত দান করো। এলাকাবাসীকে তুমি কবুল করো। যারা অক্লান্ত পরিশ্রম করলেন, মডেল সন্তান হিসেবে তাদেরকে তুমি আল্লাহ পরিচয় দেওয়ার তৌফিক দাও। وصلى على حبيبه الكريم، بحرمة عيد مولود النبي صلى الله عليه وسلم، رب العالمين، بحق لا إله إلا الله محمد رسول الله.